హరే కృష్ణ మాతాజీ, సౌండ్ రావట్లే మాతాజీ. ఏమాత్రం థ్యాంక్స్ మాతాజీ. హరే కృష్ణ. సో ఇస్కాన్ హరే కృష్ణ మాతాజీ. దండాలు. హరే హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ. హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ మాతాజీ. లెవెల్ 2 క్లాస్ లో మరి 2వ అధ్యాయం 2వ భాగం అందరికి స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ సెకండ్ చాప్టర్ నిన్న కొంతవరకు చూసాం. ఇది పెద్ద అధ్యాయం, 72 శ్లోకాలు ఉన్నాయి. సో కొద్దిగా చూసుకుంటూ వెళ్దామని నిన్న 12 శ్లోకాలు చూడటం జరిగింది. ఈరోజు నెక్స్ట్ నుంచి చూద్దాం. సో నిన్న ఏం చూసామంటే ఒకసారి క్విక్గా చూద్దాం. మనసు దుఃఖంతో ఉన్న, కంటి నిండా నీరుతో ఉన్న అర్జునుని చూసి శ్రీకృష్ణుడు ఏమన్నారట, ఇలాంటి క్లిష్ట సమయంలో నీకు ఇలాంటి బుద్ధి ఎలా కలిగింది, ఇది గౌరవనీయులైన వ్యక్తికి తగదు, అంటే అనార్యజుష్టం, అస్వర్గ్యం, ఉన్నత లోకాలు రాదు, అకీర్తికరం అర్జున అని చెప్పేసి అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున అని అనడం జరిగింది. అప్పుడు అర్జునుడు కథం ఏ విధంగా భీష్ముణ్ణి నేను సంఖ్యే ఈ యుద్ధంలో ద్రోణం అంటే మరియు కూడా అని కూడా అర్థం, మరియు ద్రోణుణ్ణి కూడా మధుసూదన ఈషుభి ప్రతియోత్స్యామి, ఈషుభి అంటే బాణాలతో ఎదుర్కోగలను, పూజార్హులను, వరిసూదన అంటే శత్రు సంహార శ్రీకృష్ణ అని అన్నాడు. పూజార్హులైన భీష్మ ద్రోణాదులను బాణాలతో ఎలా కొట్టగలను, ఈ మమకారం అనే దోషంతో నేను ఇప్పుడు మరి కర్తవ్యం ఏమిటో తెలియని అయోమయ ధర్మ సమ్మూఢ చేత, నా ధర్మం ఏదో తెలియని మోహత్వంలో పడిపోయాను, కన్ఫ్యూజన్లో. పృచ్ఛామిత్వాం, నాకు నువ్వు చెప్పు, యశ్రేయస్యాన్, ఏది శ్రేయస్కరమో నిశ్చయంగా బ్రూహి, నువ్వు చెప్పు, తన్మేను నాకు, శిష్యస్తేహం, నేను నీ శిష్యుణ్ణి, షాధి మాం త్వాం, చెప్పు నువ్వు నాకు, ప్రపన్నం, నీకు నేను శరణాగతుడను అంటున్నాను. సో నేను ఎప్పుడైతే నేను నీ శిష్యుణ్ణి, నీకు శరణాగతుడను అన్నాడో అప్పుడు నిజంగా ఈ భగవద్గీతను బోధించడం జరిగింది. సో సంజయుడు ఏం చెప్తున్నాడంటే, ఇలా పలికి ఋషికేశుడితో ఈ గుడాకేశుడైన పరంతపుడు అంటే శత్రువులను భయపెట్టే అర్జునుడు నయోత్స్యైతి గోవింద, ఇక ఇది చెయ్యను గోవింద అని చెప్పి ముక్త్వా తీష్ణుం బభూవ, మౌనంగా ఉండిపోయాడు. అప్పుడు భగవంతుడు ఈ జ్ఞానాన్ని బోధించడం ప్రారంభించాడు. సో దుఃఖించిన దానికోసం దుఃఖిస్తున్నావు, ఎంతో ప్రజ్ఞతో ఆర్గ్యుమెంట్స్ చేస్తున్నావు నేర్పరితనంగా, కానీ పోయిన వాళ్ళ కోసం కానీ ఉన్నత వాళ్ళ కోసం కానీ వివేకవంతులు ఎప్పుడు శోకించరు అన్నారు. అంతేకాకుండా ఇక్కడ ఉన్న నువ్వైనా నేనైనా ఇక్కడున్న ఈ రాజులందరూ కూడా ఎప్పుడు ఇంతకు ముందు ఉన్నారు, ముందు కూడా ఎప్పుడు ఉంటారు, ఉండకపోవటం అనేది ఎప్పుడు లేదు. మనందరం
లేని సమయం అనేదే లేదు. ఎప్పుడూ ఉన్నాము. ఇంతకు ముందు కూడా ఇదివరకు ఉన్నాము, ఇప్పుడు ఉన్నాము, ముందు ముందు కూడా ఉండకుండా ఉండము. అంటే ఎప్పుడు ఎలా ఉంటాము, మనం పోతే మనం ఉండం కదా అనే ప్రశ్న వస్తుంది. సో అందుకని ఆత్మ గురించి చెప్తున్నారు. ఈ శరీరం ఉండదేమో కానీ ఆత్మ అనేది ఎప్పుడు ఉంటుందని ఇలా స్లోగా ఆత్మజ్ఞానం గురించి వివరిస్తున్నారన్నమాట. సో ఇది నెక్స్ట్ శ్లోకం, చాలా ఇంపార్టెంట్ శ్లోకం ఇది. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. సో ఈ దేహధారి ఈ దేహంలో బాల్యం నుంచి యౌవనానికి, దాని నుంచి ముసలితనానికి ఎలా అయితే ఈ ఆత్మ ఈ దేహంతో పాటు సాగిపోతూ ఉంటుందో, అలాగే మరణ సమయంలో ఈ ఆత్మ ఇంకొక దేహంలోకి ప్రవేశిస్తుంది. సో శరీరం మారుతూ ఉంటుంది కదా. చిన్నప్పుడు ఒక బేబీగా ఉంటారు, తర్వాత బాల్యం, తర్వాత కౌమార్యం, యవ్వనం, ఆ తర్వాత మరి వృద్ధాప్యం. ఈ శరీరం మారుతూ ఉంటే ఈ దేహధారి అలాగే ఆ మారిపోతున్న శరీరంలో కంటిన్యూ అవుతూ ఉంటాడు. అదే విధంగా శరీరం అంతమైన తర్వాత అప్పుడు వేరే శరీరంలోకి ప్రవేశిస్తుంది. వివేకవంతులు ఈ విషయంలో ఆందోళన. ధీరస్తత్ర నా ముహ్యతి, వాళ్ళేమి కన్ఫ్యూజ్ అవ్వరు, అంటే ఆందోళన చెందరు, ధీరులు అని చెప్తున్నారు. సో దేహినోస్మిన్, దేహిన అంటే దేహధారి, అస్మిన్ ఈ యథ అంటే ఈ దేహధారి, యథ ఏ రకంగా అయితే దేహే శరీరంలో, దేహధారి అంటే ఆత్మ అన్నమాట. ఆత్మను దేహాన్ని ధరించిన ఆత్మ. ఈ దేహాన్ని ధరించిన ఆత్మ ఏ రకంగా అయితే దేహంలో కౌమారం, యవ్వనం, జర అంటే ఈ కౌమార్యము, యవ్వనము, ముసలితనం, జర అంటే ముసలితనం, ఈ దీంట్లో ఈ స్టేజెస్ అన్ని దాటుకుంటూ ఆ శరీరంలో ఉంటుందో, తథా అదే విధంగా దేహాంతర ప్రాప్తి, దేహం అంతమైన తర్వాత, దేహాంతరం పొందిన తర్వాత ధీరస్తత్ర అంటే ధీరుడు ఆ విషయంలో నా ముఖ్యతి కన్ఫ్యూజ్ అవ్వడు. కాబట్టి దేహధారి ఈ దేహంలో బాల్యం నుంచి యవ్వనానికి, యవ్వనం నుంచి ముసలి ప్రాయానికి క్రమంగా ఎలా అయితే వెళ్తాడో మరణానంతరం ఇంకొక దేహాన్ని కూడా పొందుతాడు అని చెప్తున్నారు. దేహాంతర ప్రాప్తికి. సో ఈ దేహాంతరం అయినాక ఇంకో దేహాన్ని పొందుతాడు. అలాంటి మార్పు విషయంలో ధీరుడైన వాడు మోహం చెందడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇక్కడ ప్రతి జీవి కూడా మరి వ్యక్తిగత ఆత్మ, ఈ ఆత్మ కాబట్టి కొంత సమయంలో బాలుడిగా ఉంటుంది ఆత్మ, యవ్వనం తర్వాత ముసలితనం, ఇవన్నీ కూడా మార్పు వస్తూ ఉంటాయి దేహానికి. అయినా ఆత్మ మరి ఏమీ మార్పు లేకుండా అలాగే ఉంటుంది. అలాగే చివరిలో మరణ సమయంలో కూడా ఇంకొక దేహంలోకి ప్రయాణిస్తుంది. తదుపరి జన్మలో మరి వేరొక దేహాన్ని, అంటే నెక్స్ట్ జన్మలో ఇంకొక దేహాన్ని పొందటం నిశ్చయం, డెఫినెట్ అది. కాబట్టి భీష్మద్రోణుల అంటే భౌతిక శరీరాన్ని అయినా పొందొచ్చు, ఆధ్యాత్మిక శరీరాన్ని అయినా పొందొచ్చు. ఆధ్యాత్మిక శరీరం ఎప్పుడు వస్తుంది? మోక్షం వస్తే వస్తుంది. భౌతిక శరీరం మోక్షం రానంత కాలం వస్తుంది. సో డెఫినెట్లీ ఇంకొక ఉంటుంది ఆత్మ అని చెప్పడం అన్నమాట. ఏదో ఒక రూపంలో ఉంటుంది. కాబట్టి భీష్మద్రోణుల విషయంలో అర్జునుడు బాధపడటానికి కారణం లేదు అని చెప్తున్నారు. వాళ్ళని గురించి ఏమీ, ఇతను ఎంతో బాధపడుతున్నాడు కాబట్టి వారు పాత దేహాలు వదిలి కొత్త దేహాలు పొందటం ద్వారా మళ్ళీ తిరిగి శక్తిని పొందొచ్చు అని అతడు తెలుసుకోవాలి. జీవితంలో మనిషి తన కర్మను అనుసరించి రకరకాలైన సుఖాల కోసం, దుఃఖాల కోసం అలా దేహ మార్పిడి జరుగుతూ ఉంటుంది. వాళ్ళు చేసే కర్మలను అనుసరించి మన కర్మలను బట్టి, మన కర్మ బంధాలను బట్టి మనకి సుఖ దుఃఖాలు ఇచ్చే దేహం వస్తూ ఉంటుంది. భీష్ముడు, ద్రోణుడు వీళ్ళంతా పవిత్రులు కాబట్టి తప్పనిసరిగా వాళ్ళ ఆధ్యాత్మిక దేహాలనే పొందనున్నారు. కాబట్టి కనీసం ఉన్నత భోగం కోసమైనా దేవతా శరీరాలని పొందగలరు. మినిమం ఏది స్వర్గప్రాప్తి గ్యారెంటీ, ఆధ్యాత్మిక దేహం కూడా పొందొచ్చు. ఈ రెండిట్లో ఏది జరిగినా కూడా దుఃఖపడక్కర్లేదు.
ఆత్మ పరమాత్మ భౌతిక ఆధ్యాత్మిక ప్రకృతులకు సంబంధించిన ఈ కంప్లీట్ జ్ఞానం సంపూర్ణంగా ఉన్న వాళ్ళనే ధీరుడు అంటారు. ధీరస్తత్ర నా ముహ్యతి అంటున్నారు కదా. ధీరులు మరి అంటే ధీరుడు కలవరపరడు. సో ఎవరిని ధీరుడు అంటారు అంటే ఈ ఆత్మ పరమాత్మ జ్ఞానం ఉన్న వాళ్ళని, భౌతిక ఆధ్యాత్మిక ప్రకృతులు, భౌతిక ప్రకృతి గురించి ఆధ్యాత్మిక ప్రకృతి గురించి పరిపూర్ణ జ్ఞానం ఉన్న వాళ్ళని ధీరుడు అంటారు. అలాంటి వాడు దేహపరమైన మార్పుల పట్ల ఏమీ మోహం చెందడు అని చెప్తున్నారు. సో ఈ ఆత్మ మరి ముక్కలుగా ఖండింపబడదు అని కూడా ముందు ముందు రాబోయే శ్లోకంలో చెప్తారు. సో భగవంతుడి అంశలు నిత్యంగా నిలిచి ఉండి క్షరులు అంటే అందరూ కూడా భగవద్ అంశ అంటే భగవంతుడి ఆత్మ ఏదో పీసులుగా కట్ చేసి మనలో ఉంటుందని కాదు అన్న విషయం ఇక్కడ చెప్తున్నారనమాట. సో ఆయన ఈ అంశలు నిత్యంగా అంశరూపంలోనే నిలిచి ఉంటాయి. భగవంతుడు అంశరూపంగానే ఉంటారు. భౌతిక ప్రకృతికి భగవానుడు అంశలు నిత్యంగా నిలిచి ఉండి క్షరులుగా పిలువబడుదురు. సో భగవంతుడు మార్పు లేనివాడు, మార్పు రహితం అని మనం చెప్తున్నాము. ఆయనకి మార్పు లేదు కాబట్టి సత్ అనే పేరు వచ్చిందని. భగవద్గీతలో చెప్పినట్లుగా అంశలు అంటే అంశలుగా ఉంటూ క్షరులుగా పిలువబడతారు. ఎవరు ఈ ఆధ్యాత్మిక శరీరం ఉన్న భౌతిక శరీరం ఉన్న వాళ్ళంతా క్షరులు అంటాం. క్షరులు అంటే మరి శరీరం నాశనం అయ్యే వాళ్ళు అని అర్థం. అక్షరులు అంటే నాశనం లేని వాళ్ళు ఎవరు అంటే మోక్షం వచ్చిన తర్వాత అక్షరులు అవుతారు. సో క్షరులు అంటే భౌతిక ప్రకృతికి పతనం చెందే లక్షణాన్ని కలిగి ఉండేవాళ్ళు. ఈ భౌతిక ప్రపంచంలో ఉన్న వాళ్ళందరూ ఈ అంశాలన్నీ కూడా నిత్యంగా అంశరూపంలోనే నిలిచి ఉంటారు. ముక్తి పొందిన వెంటనే జీవుడు అంశగా మిగిలి ఉంటాడు. కానీ ముక్తిని పొందిన తర్వాత అతడు ఆనందము జ్ఞానములతో కూడి భగవంతుడితో నిత్య జీవనాన్ని పొందుతాడు. సో ముక్తి పొందిన తర్వాత ఏమిటి అన్నది చెప్తున్నారు. సో అన్ని దేహాల్లో పరమాత్మ నామంలో ఉన్న భగవంతుడి పట్ల భగవంతుడిని మనం ఎలా అర్థం చేసుకోవచ్చు అంటే ఒక ప్రతిబింబ సిద్ధాంతం, రిఫ్లెక్షన్ లాగా అర్థం చేసుకోవచ్చు. భగవంతుడు అందరిలో రిఫ్లెక్ట్ అయి ఉన్నాడు అని చెప్పి. కానీ బద్ధజీవుడికి భిన్నుడు. ఆయన రిఫ్లెక్షన్ ఉన్నది, ఆయన అంశ ఉన్నది, కానీ భగవంతుడు ఆయన భిన్నుడు. ఆకాశం నీటిలో ప్రతిబింబం అయినప్పుడు ఆ ప్రతిబింబంలో మనకి సూర్యుడు చంద్రుడు నక్షత్రాలు ఎలా కనిపిస్తాయో, నక్షత్రాలను మరి జీవులతో సూర్యుడు చంద్రుడు భగవంతుడితో పోల్చవచ్చు. ఇక్కడ అర్జునుడు జీవాత్మ అయితే భగవంతుడు పరమాత్మ, ఆయన యొక్క రిఫ్లెక్షన్ మనము, అంశ మనము అని చెప్తున్నారు. సో 4th చాప్టర్లో బిగినింగ్ లో మనకు అర్థమవుతుంది వాళ్ళిద్దరూ కూడా ఒకే స్థాయికి చెందిన వారు కాదు అంటున్నారు. భగవంతుడు ఆయన అర్జునుడు శ్రీకృష్ణుడితో సమానుడైనట్లయితే శ్రీకృష్ణుడు అర్జునుడి కంటే ఉన్నత స్థాయిలో ఉన్నవాడు. కాకపోతే వాళ్ళిరువురి మధ్య ఉపదేశకుడు ఉపదేశం పొందేవాడు అనే సందర్భానికి అర్థం లేదు అంటున్నారు. అంటే మరి సమానులైతే ఉపదేశం చెప్పాల్సిన పని భగవంతుడికి లేదు, ఉపదేశాన్ని అర్థం చేసుకునే పని లేదు. ఆ రెండు జరుగుతానికి మీనింగ్ లేదు. ఇద్దరు సమానమైతే మరి ఇతనికి కూడా అన్నీ తెలియాలి కదా. ఇరువురు మాయాశక్తిచే మోహంతో గురియగు వారు అయినచో అందులో ఒకరు గురువు అవటానికి ఇంకొకరు శిష్యుడు అవడానికి అవసరం లేదు. అంటే మరి భగవంతుడికి కూడా మాయ ఉంది అంటే మరి ఆయన ఈ జ్ఞానం అంతా చెప్తున్నారు కాబట్టి అర్జునుడు మోహంలో ఉన్నాడు కానీ భగవంతుడు లేరు. కాబట్టి మాయాబంధంలో ఉన్నప్పుడు ఎవరు కూడా ప్రామాణిక ఉపదేశకుడు కాలేరు. అలాంటి ఉపదేశం వ్యర్థమే. కాబట్టి ఇలాంటి పరిస్థితుల్లో జీవుడైన అర్జునుడికి అంతా కూడా అంటే మాయతో ఉన్నాడు ఇంకా అర్జునుడు. ఆయన కన్నా ఉన్నత స్థాయిలో ఉన్న భగవంతుడు
దేవదేవుడిగా అంగీకరించబడుతున్నాడు. అంటే డిఫరెన్స్ చెప్తున్నారన్నమాట. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్యాస్తాం తితిక్షస్వ భారత. సో మాత్రా స్పర్శాలు, మాత్రాలంటే ఇంద్రియాలు, ఇంద్రియాల యొక్క కాంటాక్ట్ తో కౌంతేయ కుంతిపుత్ర శీతోష్ణ చలి వేడి సుఖ దుఃఖాలు అనేటటువంటి ఈ ఫీలింగ్స్ ఆగమాపాయినో వస్తూ పోతూ ఉంటాయి, నిత్యము తాన్ వాటిని స్థితీక్షస్వ అంటే నువ్వు ఓర్చుకోవాలి, భరించాలి, సహించాలి భరత వంశస్థుడా. సో ఈ సుఖ దుఃఖాలు, చలి వేడి ఇలాంటి ద్వంద్వాలన్నీ, ఆపోజిట్స్, ఈ ఫీలింగ్స్ అన్నీ కూడా ఒకసారి సుఖంగా ఉన్నాననిపిస్తుంది, ఒక్కోసారి దుఃఖంగా ఉన్నాననిపిస్తుంది. ఈ ఫీలింగ్స్ చలి వేడి ఎలా అయితే వస్తూ పోతూ ఉంటాయో శీతాకాలం, ఈ సుఖ దుఃఖాలు అనేవి కూడా వస్తూ పోతూ ఉంటాయి. అంటే ఏంటి, అవి టెంపరీ, తాత్కాలికమైన ఈ సుఖ దుఃఖాలు రాక ఎలా ఉంటుంది అంటే ఈ కాలక్రమంలో గ్రీష్మకాలాలు అంటే చలికాలం, వేడి, ఎండాకాలం ఎలా అయితే వచ్చిపోతూ ఉంటాయి, సుఖ దుఃఖాలు కూడా వస్తూ పోతూ ఉంటాయి. ఎందుకు వస్తున్నాయి సుఖ దుఃఖాలు? ఇంద్రియానుభవం వల్ల కలుగుతోంది. మాత్రా స్పర్శాస్తు, ఇంద్రియాలతో కాంటాక్ట్ లో ఉంటున్నాం, ఈ సెన్సెస్ తో ఎప్పుడు సెన్సెస్ ప్రలోభాలకి, ఇంద్రియ ప్రలోభానికి మనం గురి అవుతున్నాం కాబట్టి మనకి ఈ సుఖ దుఃఖాలు అనే ఫీలింగ్స్ కలుగుతున్నాయి. కాబట్టి ఇంద్రియానుభవాల వల్ల కలిగే ఇటువంటి ద్వంద్వాలంటే ఏమిటి, ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ద్వంద్వాలు అంటే అర్థం ఏంటి? మీరు చూసే ఉండాలి. హరే కృష్ణ. ద్వంద్వాలంటే ఏమిటి? రెండు మాతది ద్వంద్వాలంటే. రెండు ఏం రెండు? సుఖము దుఃఖము ఇంకా విరుద్ధమైనవి. మాధవి మాతాజీ కరెక్ట్, ఆపోజిట్స్, విరుద్ధమైనవి. కరెక్ట్ మాధవి. రెండు అంటే విరుద్ధమైన రెండు విషయాలు, ఆపోజిట్ గా ఉన్న రెండు విషయాలు. కరెక్ట్ అయిన డెఫినేషన్ అది మాధవి మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు. ఎగ్జాంపుల్స్ చెప్పారు వినీల పావని మాతాజీ. సుఖ దుఃఖాలు, కష్ట సుఖాలు, ఆపోజిట్ గుడ్ అండ్ బ్యాడ్ అండ్ నాగలక్ష్మి మాతాజీ చెప్పారు. వినీల పావని మాతాజీ అన్నా చెల్లెలు, ఐఎమ్ నాట్ సో ష్యూర్ అబౌట్ దట్, అంటే జెండర్ డిఫరెన్స్. బట్ ఇక్కడ మన ఫీలింగ్స్, ఫార్మ్స్ కాదు అడిగేది, మన యొక్క జరిగే విషయాలు, ఫీలింగ్స్, మన యొక్క అనుభూతులు. మనకి సుఖం అనిపిస్తుంది, దుఃఖం అనిపిస్తుంది. అన్నా చెల్లి అంటే ఇది ఫామ్ ప్రకారం జరిగింది, కంటి ముందు కనిపించేది. ఇదేంటంటే మనం ఫీల్ అయ్యే విషయాలు. ఇంద్రియా మాత్రా స్పర్శాస్తు అని క్లియర్ గా చెప్తున్నారు. ఇంద్రియాల వల్ల మనం ఫీల్ అయ్యే విషయాలు. ఇది సరే, ఇది ఫామ్ కంటితో చూసి అనుకుంటున్నామంటే అది వేరే, అక్కడ భౌతికంగా ఒక ఉన్నది ఫామ్. కానీ ఇదేంటంటే ఫీలింగ్ అన్నమాట. కేవలం మనం ఇంద్రియాల వల్ల మనం ఏర్పరచుకునే ఫీలింగ్స్, సుఖం అని, దుఃఖం అని, చల్లని వేడని, ఇట్లా లాభం అని, నష్టం అని, ఇలాంటి ఆపోజిట్స్. దాని కరెక్ట్ అయిన డెఫినేషన్ అన్నమాట. ఏది మంచి చెడు, రాగద్వేషాలు, అది గుడ్ ఎగ్జాంపుల్. వెరీ గుడ్ లక్ష్మీ మాతాజీ. సో ఇవన్నీ కూడా అందరూ మంచి ఆన్సర్స్ చెప్పారు. అందరికీ ధన్యవాదాలు. వెరీ గుడ్. సో విరుద్ధమైనవి అని తెలుగులో చెప్పొచ్చు, ఆపోజిట్స్ అని ఇంగ్లీష్లో చెప్పచ్చు. క్లియర్గా రెండు విషయాలు అంటే ఏ రెండు విషయాలు అంటే ఆపోజిట్ గా ఉన్న రెండు విషయాలు, సిమిలర్ గా ఉన్న రెండు విషయాలు కాదు, ఒకే రకంగా ఉన్న రెండు విషయాలు కాదు. కష్టము దుఃఖము కాదు, కష్టము సుఖము ఆపోజిట్ గా ఉండాలి, విరుద్ధమైనవి అన్నమాట. విరుద్ధమైన రెండు విషయాలని ద్వంద్వాలు అంటారు. ఎందుకు? కష్టమైన సరే, దానికి ఆపోజిట్ గా ఉన్న దుఃఖమైనా నీ రియాక్షన్ ఆపోజిట్ గా లేదు, నీ రియాక్షన్ సమంగా ఉంది రెండిటికిను. కష్టానికి నష్టానికి రెండు సిమిలర్ కాబట్టి రెండిటికి ఒకే రకమైన రియాక్షన్ ఉంటుందో ఆశ్చర్యం లేదు. మనకు కష్టం వచ్చినా బాధపడతాం, నష్టం వచ్చినా బాధపడతాం. అవి రెండు సిమిలర్, కొంచెం ఒకే రకం, మనకి ఇష్టం లేని విషయాలు. కానీ కష్టం వచ్చినా సుఖం వచ్చినా
మనం ఒకే రకంగా ఉంటాం. సుఖం వస్తే ఆనందపడతాం, కష్టం వస్తే దుఃఖిస్తాం మామూలుగా. సమత్వం ఉన్నప్పుడు ఈ ద్వంద్వాలకు అతీతంగా వెళ్ళాడు అంటే ఆపోజిట్స్ సమయాల్లో కూడా ఒకే రకంగా ఉంటున్నాడు. సో సుఖం వచ్చినప్పుడే కాదు ఆనందం, సుఖం వచ్చినప్పుడు ఆనందంతో గంతులు వేయడం లేదు, కష్టం వచ్చినప్పుడు దుఃఖంతో ఏడవడం లేదు. ఏదొచ్చినా సమత్వంతో ఉండటమే ద్వంద్వాలకు అతీతం. సో ఆపోజిట్ పరిస్థితుల్లో కూడా ఒకే రకంగా సమత్వంతో ఉండగలుగుతాం. అందుకని ద్వంద్వాలు అంటే ఆపోజిట్ సిచ్యువేషన్స్. ఎగ్జాంపుల్స్ మీరందరూ కూడా చెప్పారు ఇక్కడ. మరి ఇక్కడ కూడా మరి సుఖము దుఃఖము అంటూ ఒక ముఖ్యమైన ఎగ్జాంపుల్ చెప్పారు. సో రాగద్వేషాలు, ఒకళ్ళ పట్ల రాగము ఇంకొకళ్ళ పట్ల ద్వేషము ఉంటూ ఉంటుంది సాధారణంగా. కొంతమంది అంటే ఇష్టము ప్రేమ, కొంతమంది అంటే అయిష్టము. సో అవి కాకుండా అందరి పట్ల సమత్వము అని రాగద్వేషాలకు అతీతంగా వెళ్ళటం. సో సుఖం పట్ల ప్రేమ, దుఃఖం పట్ల ఇష్టం లేనితనం. సో అలా కాకుండా ఏదైనా ఒకటే అని ద్వంద్వాలకు అతీతంగా ఉన్నప్పుడు అన్నిటినీ సమంగా చూడగలుగుతారు. సో తాత్కాలికమైన సుఖ దుఃఖాల రాక ఎలాంటిది అంటే శీతాకాలం ఎండాకాలం ఎప్పుడు ఎలా వస్తూ పోతూ ఉంటాయో ఈ సుఖ దుఃఖాలు కూడా ఎప్పుడు వస్తూ పోతూ ఉంటాయి. అవి నిత్యం కాదు. కాబట్టి అది ఎందుకు కలుగుతున్నాయంటే మనం ఇంద్రియాలతో కాంటాక్ట్లో పెట్టుకోబట్టి ఇంద్రియాలు మనల్ని అలా ఫీల్ అయ్యేటట్లు చేస్తున్నాయి. ఇంద్రియ ప్రలోభాల వల్ల మనకు ఆ ఫీలింగ్స్ కలుగుతున్నాయి ఈ ద్వంద్వాలు. కాబట్టి ఇంద్రియ ప్రలోభాల వల్ల కలిగే ఈ ద్వంద్వాలను గురించి మనం కలత చెందకుండా సహించటం మనిషి నేర్చుకోవాలి. మనకు కలిగే సుఖ దుఃఖాలన్నీ ఇంద్రియాల ప్రలోభం వల్ల, ఇంద్రియాలతో కాంటాక్ట్ వల్ల కలుగుతున్నాయి. కాబట్టి మనం వాటన్నిటినీ సహించడం నేర్చుకోవాలి. చక్కగా క్లియర్గా చెప్పారు మనిషి ఇక్కడ, భగవంతుడు ఇక్కడ విద్యుక్త ధర్మాలను చక్కగా నిర్వహించడంలో ఇది ఇప్పుడు భాష్యంలో ఇంకొంచెం వివరణ చెప్తున్నారు. ఏమిటో చూద్దాం. మన బాధ్యతల్ని నిర్వహించడంలో సుఖ దుఃఖాలు తాత్కాలికమైన రాకపోకల్ని సహించడం ప్రతి ఒక్కళ్ళు కూడా నేర్చుకోవాలి. మరి మన రెస్పాన్సిబిలిటీస్ మనం చేస్తున్నప్పుడు ఒక్కోసారి సుఖమని దుఃఖమని ఇలా రకరకాలుగా మనం ఫీలింగ్స్ పొందుతూ ఉంటాం. కానీ వాటి వల్ల మనం విపరీతంగా ఎఫెక్ట్ అవ్వకుండా తట్టుకోవడం నేర్చుకోవాలి. దుఃఖం వచ్చినప్పుడు తట్టుకోవాలి, సుఖం వచ్చినప్పుడు గర్వపడకుండా ఎగిరిపోకుండా ఉండాలి. వేద నియమం ప్రకారం మాఘమాసంలో అంటే జనవరి ఫిబ్రవరి నెలలో తెల్లవారుజామునే ఆ టైంలో స్నానం చేయాలి. ఆ సమయంలో వాతావరణం మరి ఎంతో చలిగా ఉంటుంది. అయినా కూడా వేద నియమ పాటించడానికి, వేద నియమాచరణ కట్టుబడిన వాడు ఆ కార్యానికి సందేహించడు, అలా చేయడానికి సందేహించడు. అదేవిధంగా ఎండాకాలంలో ఎంతో వేడిగా మే జూన్ నెలల్లో ఉంటుంది. అలాంటప్పుడు కూడా మరి ఆడవాళ్ళు మరి వంట చేయటానికి వెనుకాడరు, తప్పదు, వాళ్ళ డ్యూటీ వాళ్ళు చేస్తున్నారు. సో అలాగే వాతావరణంలో ఉన్న ఈ అసౌకర్యాలు ఉన్నా కూడా మనిషి తన బాధ్యతల్ని నిర్వహించాలి. ఈ రకంగానే యుద్ధం అనేది మరి క్షత్రియ ధర్మం. అలాంటి యుద్ధాన్ని స్నేహితుడైన బంధువుతో అయినా చేయవలసి వచ్చినప్పుడు క్షత్రియుడైన వాడు తన విద్యుక్త ధర్మాన్ని, తన రెస్పాన్సిబిలిటీ నుంచి వైదొలగకూడదు అని చెప్తున్నారు. ఈ జ్ఞాన స్థాయిలో పెరగాలి అంటే, జ్ఞానాన్ని పెంచుకోవాలి అంటే మనిషి తనకి నిర్దేశమైనటువంటి నియమాలను, నిబంధనలను పాటించాలి. కాబట్టి నీకు ఉన్నటువంటి నీ రెస్పాన్సిబిలిటీని పెంచుకోవాలి. జ్ఞానం పెంచుకోవాలంటే ముందు నీ పనులను నువ్వు సక్రమంగా చేయడంతో ప్రారంభించాలి అని చెప్తున్నారు. నీకు నియమించబడిన బాధ్యతలు నువ్వు నిర్వర్తించాలి. ఈ నువ్వు జ్ఞానాన్ని తెలుసుకోవాలంటే ముందు నీ డ్యూటీస్ నువ్వు సక్రమంగా చేయటం నేర్చుకోవాలి. ఎంత ప్రాక్టికల్లో చూడండి, జ్ఞానం అన్న విషయం ఎంత ప్రాక్టికల్గా తెచ్చుకోవచ్చో చెప్తున్నారు ఇక్కడ భగవంతుడు. ముందు నీ రెస్పాన్సిబిలిటీ ఏదో నువ్వు చేస్తే అదే అసలు జ్ఞాన స్థాయికి కారణం అవుతుంది. ఎందుకంటే కేవలం జ్ఞానం భక్తి ద్వారానే ఎవరైనా సరే వాళ్ళ మాయాబంధాల నుంచి ముక్తిని కావించుకోవచ్చు. సో నీ రెస్పాన్సిబిలిటీని ఏ రకంగా అంటే ఆ భక్తితో, అంటే ఏదొచ్చినా సరే సమత్వంతో ఉంటూ నీ బాధ్యతను నువ్వు చేసుకో. ఈ ఎగ్జాంపుల్స్ కొన్ని ఏం చెప్తున్నారు అంటే, ఎలాంటి పరిస్థితి అయినా మరి బంధువు అయినా ఎవరైనా క్షత్రియుడు అయితే యుద్ధం చెయ్యి, వేడైనా చలి అయినా మరి వంట చేసుకోవాలంటే వంట చేయాల్సిందే, మరి కుటుంబానికి అందరికీ భోజనం పెట్టాలి అంటే. అలా కొన్ని ఎగ్జాంపుల్స్ సింపుల్వి, కొన్ని కాంప్లికేటెడ్వి కూడా ఇక్కడ చెప్పారు. అలాగే బ్రాహ్మణులు తెల్లవారుజామున లేచి స్నానం చేసి వాళ్ళ యొక్క
వేద నియమాచరణను చెయ్యాలి అంటే చెయ్యాలి, చలి అయినా వేడైనా ఏ టైం అయినా. సో నీ బాధ్యతలను నువ్వు రిజల్ట్ మీద పెట్టకుండా నీ పనులు నువ్వు చేసుకుంటూ పోవడమే జ్ఞానం తెచ్చుకునే మార్గం అని చెప్తున్నారు. ఈ శ్లోకంలో అర్జునుడుని సంబోధించారు ఒక 2 రకాలుగా. ఏమని? కౌంతేయ అని, తర్వాత భారత అంటూ సంబోధించారు. కౌంతేయ అంటే మరి అతని తల్లి తరఫున రక్త సంబంధం ఉన్నది కదా వీళ్ళిద్దరికీను. భారత అనే సంబోధన తండ్రి ద్వారా సంక్రమించిన గొప్పతనాన్ని సూచిస్తుంది. అంటే భరత వంశస్థుడా అర్జున అంటున్నారు. ఈ విధంగా 2 వైపుల నుండి కూడా అర్జునుడికి మంచి వారసత్వం ఉంది. అలాంటి వారసత్వం మరి స్వీయ ధర్మ పరిపాలనలో గొప్ప బాధ్యత కలిగిస్తోంది. ఇలాంటి కుటుంబంలో పుట్టాడు కాబట్టి ఆయనకి సరి అయినటువంటి బాధ్యతను నిర్వర్తించవలసిన బాధ్యత ఉన్నది. కాబట్టి యుద్ధం చేయను అనడానికి అవకాశం లేదు అని చెప్తున్నారు ఆయన యొక్క సంబోధనలను బట్టి కూడా. సో ఇంద్రియాల వల్ల మనకు కలిగే ఈ ఫీలింగ్స్, సుఖ దుఃఖాలు అవి ఏమీ లేదు, కేవలం మన ఫీలింగే. ఎందుకు కలుగుతున్నాయి అంటే అవి ఇంద్రియానుభవం వల్ల కలుగుతున్నాయి, వస్తూ పోతూ ఉంటాయి. ఇవేవి తాత్కాలికం కాదు, అవి వచ్చినప్పుడు తట్టుకోవడం నేర్చుకోవాలి. యం హీనా వ్యధయంత్యేతే పురుషం పురుషర్షభ సమదుఃఖ సుఖం ధీరం సోమృతత్వాయ కల్పతే. సో ఎవరినైతే నిశ్చయంగా నా వ్యధయంతి బాధింపవో, ఏతే అంటే ఇవన్నీ కూడా పురుషం మానవుణ్ణి పురుషర్షభ అంటూ సంబోధిస్తున్నారు, మానవ శ్రేష్ఠుడా అంటూ అర్జునుణ్ణి. సమదుఃఖ సుఖం అంటే సుఖ దుఃఖాలలో మరి కలత చెందకుండా సమత్వంతో ధీరం ఆ ధీరుణ్ణి అతడు అమృత తత్వాయ మోక్షానికి కల్పతే అర్హుడు అని చెప్తున్నారు. సో మానవ శ్రేష్ఠుడైన అర్జునుడా, సుఖ దుఃఖాలతో కలత చెందకుండా ఆ రెండిటిలో కూడా ధీరుడుగా నిలబడ్డవాడు నిజంగా మోక్షానికి అర్హుడు. సో మనం నిత్య జీవితంలో మన కర్మలను, మన బాధ్యతలను ఈ రకంగా నిర్వర్తిస్తే అదే మోక్షానికి అర్హత అని చెప్తున్నారు. ఏ రకంగా? సుఖ దుఃఖాలతో కలత చెందకుండా. అంటే సుఖం వచ్చినప్పుడు విపరీతంగా ఆనందించి గర్వించడం కూడా కాదు, దుఃఖం వచ్చినప్పుడు విపరీతంగా దుఃఖించి కృంగిపోకుండాను కాదు. ఏదైనా సమత్వంతో బ్యాలెన్స్డ్గా ఉండగలిగిన వాడు ఉంటూ తన బాధ్యతను తను నిర్వర్తించడం మీద మాత్రమే మనసును పెట్టి రిజల్ట్ ఎలా ఉన్నా సమత్వంతో ఉండేవాడు నిజానికి మోక్షానికి అర్హుడు అని చెప్తున్నారు. సో ఈ చాప్టర్లో ప్రతి చాప్టర్కి యోగా, ఏదో ఒక యోగం అని పేరు. అంటే ఎందుకు వచ్చింది అంటే యోగం అంటే మోక్షం, భగవంతుడితో కనెక్షన్, తద్వారా మోక్షం. మరి అది ఆ కనెక్షన్ ఎలా వస్తుంది అనేది ప్రతి చాప్టర్లో మనకి ఏదో ఒక్క శ్లోకంలో అయినా ఉంటుంది, యాక్చువల్గా మోర్ దాన్ 1 శ్లోకాలో ఉంటుంది. కాబట్టే ప్రతి అధ్యాయానికి యోగము అనే పేరుంది. ఈ అధ్యాయంలో ఇక్కడ మనకి ఈ శ్లోకంలో కూడా చెప్తున్నారు, సుఖ దుఃఖాలకు కలత చెందకుండా ఈ రెండిట్లోనూ అంటే సుఖ దుఃఖాల్లో ధీరుడై నిలబడ్డవాడు నిక్కంగా మోక్షానికి అర్హుడు. సమత్వం ఉన్నవాడు, ఆ బ్యాలెన్స్ ఉన్నవాడు మోక్షానికి అర్హుడు. సో ఆ బ్యాలెన్స్ అనేది తెచ్చుకోవడానికి మరి మనం ప్రయత్నించాలి ఈ శ్లోకం ప్రకారం. సో ఉన్నతమైన ఆధ్యాత్మిక అనుభవ ప్రాప్తి అందు స్థిర నిశ్చయం ఉండి సుఖ దుఃఖాల తాకిడికి సమానంగా సహింపగలిగిన వాడు, సుఖ దుఃఖాల తాకిడిని సమత్వంతో సహించగలిగిన వాడు నిజంగా మోక్షాన్ని పొందడానికి అర్హుడు. ఈ వర్ణాశ్రమ విధానంలో 4వ స్థితి అయిన సన్యాసం, మరి ఈ వర్ణాశ్రమంలో మరి ఉన్నాయి కదా, ఏది బాల్యము, గృహస్థు, తర్వాత వానప్రస్థం, ఆ తర్వాత సన్యాసం. అది 4వ దశ సన్యాసం. అది అన్నిటికంటే కష్టమైంది అంటున్నారు. అందుకని జీవితాన్ని మనం సంపూర్ణంగా కొనర్చుకోవడానికి ప్రయత్నించాలి. అంటే జీవితాన్ని పూర్ణత్వాన్ని సంపాదించాలని నిశ్చయం ఉన్నవాడు ఎన్ని కష్టాలు ఎదురైనా సరే తప్పకుండా సన్యాసాన్ని స్వీకరిస్తాడు. సన్యాసం అంటే ఏమిటి అంటే అన్నిటినీ వదులుకోవటం, అంటే పనులన్నిటినీ కూడా వదులుకోక్కర్లేదు. కాకపోతే మనం ఏ పని చేసినా ఆ భావాలను వదులుకుంటే సుఖమని దుఃఖమని ఆ ఫీలింగ్స్ని వదిలిపెట్టగలిగిన వాడు, సమత్వంతో ఉండగలిగిన వాడు. అలాంటి అంటే రాగద్వేషాలను వదిలితేనే మరి ఆ సమత్వం వస్తుంది. అట్టి కష్టాలను మరి సామాన్యంగా గృహబంధాలను తెంపుకోవాల్సి వచ్చినందున
మరి భార్య పిల్లల సంబంధాన్ని త్యజించవలసి ఉన్నందున కలుగుతూ ఉంటాయి. కానీ అలాంటి కష్టాలను సహించినట్లయితే మనిషి ఆధ్యాత్మిక అనుభవ మార్గం సంపూర్ణం చేసుకోవచ్చు. అలాగే తన వంశీయులతో కానీ ప్రియమైన వాళ్ళతో కానీ యుద్ధం చేయడం కష్టమైనా కూడా క్షత్రియుడిగా ధర్మపాలన విషయంలో మరి అర్జునుడు దృఢ నిశ్చయం కలిగి ఉండాలి అని చెప్పి బోధించాడు. సో నీ వాళ్ళైనా మరి ఎవరైనా నీ బాధ్యత నువ్వు అది చేయడం కష్టమైనా సరే క్షత్రియుడిగా నువ్వు ఆ ధర్మపాలన విషయం పాటించాలి అని చెప్పి చెప్తున్నాడు, నీ డ్యూటీ. సో చైతన్య మహాప్రభు మరి 15వ శతాబ్దంలో శ్రీకృష్ణుడే ఆయనగా అవతరించారని చెప్తారు. ఆయన 24 సంవత్సరాల వయసులో సన్యాసాన్ని స్వీకరించి మరి భార్యను తల్లిని స్వీకరించారు. అయినా కూడా మరి ఉన్నత ప్రయోజనం కోసం ఆయన సన్యాసాన్ని స్వీకరించి ఉన్నత ధర్మ పాలనలో ధీరులై నిలిచారు అని చెప్తున్నారు. సో భౌతిక బంధం నుంచి ముక్తి సాధించడానికి అది ఒక మార్గము. అంటే ఈ సుఖ దుఃఖాలతో కలత చెందకుండా ఉండటం అనేది చెప్తూ కొన్ని ఎగ్జాంపుల్స్ చెప్తున్నారు. సో ఇక్కడ పాయింట్ ఏమిటి అంటే ఈ 2 స్థితులలో కూడా ధీరత్వంతో ఒకే రకంగా ఉన్నవాడు నిత్యంగా మోక్షానికి అర్హుడు. నాసతో విద్యతే భావో నా భావో విద్యతే సతః ఉభయోరపి దృష్టోంతస్త్వన్ అయోస్తత్వదర్శిభిః. సో అసత అంటే అసత్తునకు, న విద్యతే లేదు, భావ ఉనికి అంటే అసత్తుకు ఉనికి లేదని, అభావ అంటే పరివర్తన స్వభావం నా విద్యతే లేదు. సో అసత్తుకు మరి ఉనికి లేదు, మరి ఆ నిత్యమైన దానికి సతహ అంటే నిత్యమైన దానికి మరి మార్పు లేదు అని ఉభయోరపి రెండిటికి కూడా దర్శింపబడింది అంటే చూడబడింది. అంత సారాంశము తూ అంటే నిక్కముగా నిజంగా, అనయో వాటి యొక్క తత్వం సత్యము, దర్శిభి తత్వదర్శులచే. సో తత్వాన్ని తెలిసిన వాళ్ళు ఏమంటున్నారు అంటే అసత్తు అంటే ఈ భౌతిక దేహం అసత్తు. ఎందుకు అసత్తు? అది పర్మనెంట్ కాదు కాబట్టి. సత్ అంటే ఏంటంటాము? పర్మనెంట్ గా ఏది ఉంటే అది సత్తు. పర్మనెంట్ గా ఏది ఉంటుంది ఈ ప్రపంచంలో, విశ్వంలో? ఏదీ లేదు. మన ఆత్మ, ఎందుకంటే అది భగవంతుడు అంశ కాబట్టి. భగవంతుడు ఆయన అంశ అయిన ఆత్మ తప్ప ఏది పర్మనెంట్ కాదు. మిగిలిందంతా అసత్తు, ఎందుకంటే టెంపరీ కాబట్టి. సో అసత్తు అంటే మన దేహం. అసత్తునకు ఉనికి లేదని, మరియు నిత్యమైన దానికంటే ఆత్మకు మార్పు లేదని సత్యద్రష్టులైన వాళ్ళు నిర్ణయించారు. అంటే సత్యద్రష్టులంటే సత్యాన్ని చూడగలిగిన వాళ్ళు, ఈ ఆత్మతత్వాన్ని తెలుసుకోగలిగిన వాళ్ళు. సో ఇలా సమత్వంతో ఉంటూ మరి మోక్షానికి అర్హులైన వాళ్ళే ఆ జ్ఞానాన్ని, ఆత్మతత్వాన్ని, పరతత్వాన్ని తెలుసుకోగలుగుతారు, మోక్షానికి అర్హులవుతారు. సో ఈ సత్యద్రష్టులందరూ కూడా ఏమంటున్నారు అంటే ఈ భౌతిక దేహానికి ఉనికి లేదు, నిత్యమైన దానికి మార్పు లేదు. ఈ రెండిటి తత్వాన్ని బాగా అధ్యయనం చేసి వాళ్ళు ఈ విషయాన్ని ధృవీకరించారు అని చెప్తున్నారు. సో ఆత్మతత్వానికి మార్పు లేదు, అది చేంజ్ లేనిది, ఎప్పటికీ అలాగే ఉండేది. ఈ భౌతిక దేహం ఉన్నదంటే ఉనికి లేదు అంటే అది టెంపరీ అని వాళ్ళు నిర్ణయించి ఈ విషయాన్ని బాగా స్టడీ చేసి వాళ్ళు ఈ విషయాన్ని నిర్ణయించారు, ధృవీకరించారు అని చెప్తున్నారు. ఎవరు? సత్యద్రష్టులు అంటే నిజంగా ఈ ఆత్మతత్వాన్ని అర్థం చేసుకున్న వాళ్ళు. సో ఈ మార్పు చెందే దేహానికి ఉనికి లేదు కాబట్టి మనోదేహాల ఆ విధంగా మార్పులు చెందుతున్నా కూడా ఆత్మ మాత్రం ఏ రకంగా మార్పు చెందకుండా శాశ్వతంగా అలాగే ఉంటుంది. అదే భౌతిక పదార్థానికి, భౌతిక పదార్థం అంటే మన శరీరం. శరీరం అంటే ఒట్టి భౌతిక శరీరమే కాదు, స్థూల శరీరం, మరి సూక్ష్మ శరీరమైన మనసు, బుద్ధి, అహంకారాలు కూడా పార్ట్ ఆఫ్ ద బాడీయే. సో ఇవన్నీ కూడా మరి టెంపరీయే. అదే ఈ భౌతిక పదార్థానికి ఆత్మలకు నడుమగల భేదము అని చెప్తున్నారు. కాబట్టి అన్ని తరగతుల సత్యదృష్టులు అంటే ఏ రకంగా అయినా సరే ఈ సత్యాన్ని గ్రహించిన వాళ్ళు ఇలా ధృవీకరించారు.
సో విష్ణువు ఆయన ధామాలన్నీ కూడా స్వయం ప్రకాశమాన ఉనికి ఉన్నాయి, అంటే వాటంతట అవే ప్రకాశిస్తాయి. జ్యోతింషి విష్ణుర్భువనాని విష్ణు అని విష్ణు పురాణంలో చెప్పారు. అంటే సత్ అసత్ అనే పదాలు వరుసగా ఆత్మ భౌతిక పదార్థాలను సూచిస్తున్నాయి. సో మీరు వినే ఉంటారు అసత్ సత్ అసత్ అని. సత్ అంటే ఆత్మని, అసత్ అంటే భౌతిక పదార్థాలు, టెంపరీగా ఎప్పటికీ ఒకేలాగా ఉండనివి అన్నీ కూడా అసత్ కింద వస్తాయి. సో ఇది సత్యద్రష్టులందరి అభిప్రాయం అది అని చెప్తున్నారు. ఈ అజ్ఞాన ప్రభావంచే మనమందరం మరి జీవులంతా మోహపరవశులై భగవంతుడిచ్చిన అలాంటి మనకు భగవంతుడిచ్చిన ఉపదేశం, బిగినింగ్ ఆఫ్ ద ఆయన ఉపదేశం ఇదే అంటున్నారు. ఆయన ఫస్ట్ భగవంతుడు మనకిచ్చినటువంటి ఉపదేశం ఇది. ఏది? మనం ఈ బాడీ టెంపరీ, ఆత్మ పర్మనెంట్. అంతేకాని మనం పోతే మనిషి మొత్తం పోతాడని అనుకోకూడదు. ఆత్మ ఎక్కడికి పోదు. అజ్ఞానం మన అజ్ఞానాన్ని అంతమొందించే పని అర్చకుడు మరియు అర్చనీయ భగవానుడి నడుమ గల నిత్య సంబంధాన్ని పునఃస్థాపించుటకు భగవంతుడు ఆయన అంశైన జీవుల నడుమ ఉన్న భేదాన్ని సంపూర్ణంగా అర్థం చేసుకోవటం అనే అంశాలు ఉంటాయి అని చెప్తున్నారు అన్నమాట. సో భగవంతుడికి ఆయన భక్తుడికి ఉన్న సంబంధం అర్థం చేసుకోవడానికి మనం ఈ భగవంతుడు ఆయన అంశ అయిన జీవాల మధ్య భేదాల్ని అర్థం చేసుకోవడం అవసరం. భగవంతుడు తన నడుమ గల భేదం పూర్ణము మరియు అంశము నడుమ గల సంబంధం వంటిది అని తెలిసి తనను గురించిన సంపూర్ణ అధ్యయనం కావించడం ద్వారా మనిషి భగవతత్వాన్ని అర్థం చేసుకోగలడు చెప్తున్నారు. అంటే భగవంతుడికి తనకి మధ్యలో ఉన్న సంబంధం ఎలాంటిదంటే ఆయనేమో కంప్లీట్, పూర్ణము. ఆయన గనక ఒక హోల్ అయితే మనం ఆ హోల్లో ఒక పార్ట్ అని అర్థం చేసుకున్నట్లయితే అప్పుడు అలా కంప్లీట్ అండర్స్టాండింగ్ ద్వారా మనిషి భగవతత్వాన్ని అర్థం చేసుకోగలడు. సో ఆయన హోల్, మనం హోల్లో ఒక పార్ట్. అంటే కొన్ని ఎగ్జాంపుల్స్ ఏంటి? భగవంతుడు సముద్రం అయితే మనం మరి ఒక అల లాంటి వాళ్ళం అనుకోవచ్చు, లేదంటే ఒక నీటి బొట్టు అనుకోవచ్చు. ఆయన అగ్ని అయితే మనందరం నిప్పు కణాల వాళ్ళం అనుకోవచ్చు. ఇలా రకరకాల ఎగ్జాంపుల్స్ చెప్పారు. బట్ హోల్ నుంచి వచ్చిన మనందరం కూడా పార్ట్ ఆఫ్ ద హోల్ అనేది అర్థం చేసుకుంటే భగవతత్వాన్ని అర్థం చేసుకోవచ్చు అని చెప్తున్నారు. వేదాంత సూత్రాల్లో కూడా భాగవతంలో సర్వ సృష్టికి కూడా భగవంతుడి మూలమని భాగవతంలో కూడా చెప్పారు. అయితే ఉన్నత మరియు న్యూన ప్రకృతులు అని అనుభూతి అన్నది చెప్పారు. ఉన్నత ప్రకృతి ఏమిటి? ఈ అందరిలో ఉన్న ఈ ఆత్మతత్వం, ఈ చైతన్యం, అదే భగవంతుడి యొక్క ఉన్నత శక్తి. కొంచెం తక్కువ శక్తి ఏమిటంటే ఈ భౌతికంగా కనిపించే భగవంతుడు ఇచ్చిన ఆకారము. అంటే మనకు ఫర్ ఎగ్జాంపుల్ మనకి శరీరాన్ని, భౌతిక శరీరాన్ని, స్థూల సూక్ష్మ శరీరాలని ఇచ్చారు. అది భగవంతుడి శక్తి. 8 అష్టద మనకి ఇది కూడా నెక్స్ట్ ఐ థింక్ 7th చాప్టర్లోనే ఏమో చెప్తారు భగవంతుడు. ఈ 8 కూడా నా శక్తులే. ఏది? పంచభూతాలతో తయారైన శరీరము, మనసు, బుద్ధి, అహంకారం, ఈ 8 కూడా నా శక్తులే. కానీ దీనికంటే ఉన్నతమైన శక్తి అందరిలో ఉన్న చైతన్యం, సమస్తంలో వ్యాపించి ఉన్నాను చైతన్య రూపంలో. కాబట్టి మనలో చైతన్యమే కాదు, జంతువులో, పక్షిలో, చేపలో, చెట్టులో, పుట్టలో, గుట్టలో ఏదైనా ఒక ఆకారంతో ఈ విశ్వంలో వర్ధిల్లుతోంది అంటే కంటి ముందు ఆ లోపల చైతన్యం ఉండబట్టే. ఈ విశ్వమే వర్ధిల్లుతోంది అంటే ఆ చైతన్యం ఉండబట్టే. ఎప్పుడైతే అది లేదో మొత్తం విలీనం అవుతుంది. చిన్న ఎగ్జాంపుల్, మన బాడీ. ఎప్పుడైతే మన లోపల ఉన్న చైతన్యం పోతుందో మన బాడీ ఉన్నా కూడా పనికిరాదు. సో భగవంతుడి చైతన్యం ఉండబట్టే ప్రతిదీ కూడా ఈ విశ్వంలో పనిచేస్తోంది. కాబట్టి అది ఉన్నతమైన ఆయన యొక్క ఉన్నత శక్తి. పైకి కనిపించే అంతా కూడా ఆయన శక్తి అయినా దానికంటే ఉన్నతం, ఆ కనిపించే వాటన్నిటిని ప్రాణంతో, చైతన్యంతో పనిచేసేటట్లు చేసేది ఆయన యొక్క చైతన్యం. అది ఇంకా ఉన్నతమైన భగవత్ శక్తి. అన్నీ కూడా ఈ 2 శక్తులతోనే కూడి ఉన్నాయి. ఈ ప్రపంచంలో మనకి ఏది కనిపించినా బయట ఆకారం కానీ అది లోపల పనిచేసే విధంగా దానిని చేసే చైతన్యం కానీ 2 కూడా భగవత్ శక్తులే. ఒకటి ఇంకా ఉన్నత శక్తి ఆ చైతన్యం అని చెప్తున్నారు. సో ఆ విషయాన్ని ఇక్కడ మళ్ళీ చెప్తున్నారు.
ఒక యజమాని సేవకుల్లాగా లేదా గురు శిష్యులలాగా జీవులందరూ ఎప్పుడు కూడా భగవంతుడి అధీనంలోనే ఉంటారు. సో అజ్ఞానంలో ఉన్నంత వరకు ఈ స్పష్టమైన జ్ఞానాన్ని అర్థం చేసుకోవడం కుదరదు. అలాంటి అజ్ఞానాన్ని తరిమివేసి సర్వకాల జనులు కూడా జ్ఞానాభివృద్ధి కొరకు అందరి జ్ఞానం కోసమే భగవంతుడు భగవద్గీతను బోధించారు అని చెప్తున్నారు. అవినాశితు తద్విద్ధి ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య న కశ్చిత్ కర్తుమర్హతి. అవినాశి, నాశనం లేనట్టిది. తు అంటే కానీ, తద్విద్ధి అంటే దానిని తెలుసుకో. ఏన దేనిచే అయితే సర్వమిదం ఈ శరీరం అంతా కూడా తతం వ్యాప్తమై ఉందో, వినాశం అంటే నాశనం, అవ్యయస్య అస్య అంటే ఈ నాశనం లేని దానికి కశ్చిత్ ఎవరు కూడా నా అర్హతి సమర్థులు కారు. అంటే ఏమిటి? శరీరం అంతా వ్యాపించి ఉన్న ఈ నశింపులేని ఆత్మ నశింపులేనటువంటిదని నువ్వు తెలుసుకో అని మళ్ళీ క్లియర్గా ఇక్కడ ఆత్మను గురించి చెప్తున్నారు. అలాంటి అవినాశి అయిన ఆత్మను నశింపజేయటం చేయడం ఎవ్వరికి చేయగల సమర్థుడు ఎవరు లేడు అంటున్నారు. అలాంటి అవినాశి అయిన ఆత్మను నశింపజేయటకు ఎవ్వరూ కూడా సమర్థులు కారు. కశ్చిత్ కర్తుం అర్హతి నా అర్హతి అంటే సమర్థులు కారు ఎవ్వరూ కూడా. దేనికి? వినాశం అవ్యయస్యాస్య అంటే వినాశనం చేయడానికి, నాశనం చేయడానికి. దేనిని? నాశనం లేనట్టి ఈ ఆత్మను. ఆత్మ నాశనం లేనిదని తెలుసుకో. దీనిని ఈ శరీరం అంతా కూడా వ్యాపించి ఉన్నది. తతం అంటే వ్యాపించి ఉన్న ఈ ఆత్మను నాశనం చేయడం ఎవ్వరి తరము కాదు. అలా దానిని నాశనం చేయగలవాడు ఎవ్వరూ లేడు అంటున్నారు. సో శరీరం అంతా వ్యాపించిన ఆత్మ యొక్క నిజతత్వాన్ని ఈ శ్లోకం ఇంకా స్పష్టంగా చెప్తోంది. ఎవ్వరూ కూడా దీన్ని ఏమీ చేయలేరు. అదే చైతన్యం. మనం ఇందాక చైతన్యం అని చెప్పుకున్నాం కదా, దాన్ని చైతన్యం అని కూడా అంటాం. అందుకే ఆత్మ ఉంటేనే ఈ శరీరం పనికొస్తుంది. ఆ చైతన్యము అనే ఆత్మ లేనప్పుడు ఆ శరీరం ఎందుకు పనికిరాదు. కాబట్టి దేహంలో ఒక భాగంలో, సంపూర్ణ దేహంలో కలిగే సుఖ దుఃఖాలను మనం ఎక్స్పీరియన్స్ చేయగలుగుతున్నామంటే ఈ చైతన్యం వల్లే. మనిషి దేహం వరకు మాత్రమే పరిమితం అయి ఉన్నది ఈ చైతన్యం. ఒక దేహ బాధలు మరి సుఖాలు ఇంకో దేహానికి తెలియవు. కాబట్టి ప్రతి దేహము ఒక జీవాత్మ యొక్క ఆచ్ఛాదన అంటున్నారు. ఎందుకంటే మన ఈ దేహంలో ఉన్న ఇంద్రియాలకు మనం ఏ రకంగా రియాక్ట్ అవుతామో మన సుఖ దుఃఖాలు మనకు ఆ రకంగా మనం ఫీల్ అవుతూ ఉంటాం. సో అలాంటి దేహంలో ఆత్మ యొక్క ఉనికి చైతన్యం ద్వారా మనం అనుభూతి చెందుతూ ఉంటాము. ఈ ఆత్మ ఎంత సైజులో ఉంటుందట? కేశాగ్రపు 10,000వ వంతు పరిమాణం కలదిగా వర్ణింపబడ్డది. అంటే కేశాగ్రం అంటే వెంట్రుక చివరిలో భాగం ఎంత చిన్నదో దాంట్లో 10,000 పార్ట్ అనమాట. 10,000గా దాన్ని ముక్కలు చేస్తే ఒక్కొక్క ముక్క ఎంత చిన్నదవుతుందో అంత చిన్నది. శ్వేతరోపనిషత్తులో ఈ విషయం చెప్పారు. ఏమని? బాలాగ్ర శతభాగస్య శతధా కల్పితస్య చ భాగో జీవస్స విజ్ఞేయ సచనన్యాయ కల్పతే. కేశాగ్రాన్ని 100 భాగాలుగా విభజించి తిరిగి అందులో ఒక భాగాన్ని 100 భాగాలుగా విభజిస్తే ముందు ఆ చివరిని ఒక 100 పార్ట్స్ చేసి మళ్ళీ ఈ ఒక్కొక్క భాగాన్ని ఇంకొక 100 పార్ట్స్ చేస్తే అది ఒక భాగపు పరిమాణాన్ని ఆత్మ అలాంటి సైజులో ఉంది ఆత్మ అని చెప్తున్నారు. అంటే 100 పార్ట్స్ మళ్ళీ ఒక్కొక్క పార్ట్ని 100 పార్ట్లు చేస్తే ఒక్కొక్క పార్ట్ అంటే మరి ఆల్మోస్ట్ 10,000. 100 × 100 10,000, 1/10,000 సైజ్ అనమాట ఆ కేశాగ్రంలో. అంత చిన్నది. కేశాగ్ర శతభాగస్య శతాంశ సాదృశాత్మక జీవ సూక్ష్మ స్వరూపోయం సంఖ్యాతీతో హి చిత్కణ. కేశాగ్రం యొక్క 10,000వ వంతు పరిమాణం గల ఆధ్యాత్మిక అణువులు అసంఖ్యాకంగా ఉన్నాయి. సో ఇలాంటి ఆత్మలు ఎన్నో ఉన్నాయి. అవి ఎంత సైజ్ అంటే ఈ వెంట్రుక చివరిలో 10,000వ భాగము అని చెప్పి శ్వేతరోపనిషత్తులో చెప్పారు. అనగా మరి ఆధ్యాత్మిక అణువులైన ఈ ఆత్మలు భౌతికాంశం కంటే కూడా సూక్ష్మం.
ఎంతో మరి అంతే కదా, చాలా చిన్నవి, అలాంటివి అసంఖ్యాకంగా ఉన్నాయి. అలాంటి సూక్ష్మమైన ఆధ్యాత్మిక స్ఫులింగమే భౌతిక దేహానికి ఆధారం. అంత చిన్నదైనా కూడా అది ఉంటేనే అదే భౌతిక దేహానికి సపోర్ట్. అది లేకపోతే ఈ దేహం పనిచేయదు. ఔషధం ప్రభావం దేహం అంతా ఎలా అయితే ఉంటుందో, మనం ఒక స్పూన్ మెడిసిన్ తీసుకున్నా, ఒక టాబ్లెట్ వేసుకున్నా మన దేహం అంతటి మీద దాని ఎఫెక్ట్ ఉంటుంది. అలాగే ఆధ్యాత్మిక స్ఫులింగ ప్రభావం దేహం అంతా, ఈ ఆత్మ చిన్నదైనా, అంత చిన్నదైనా దాని ప్రభావం దేహం అంతా ఉంటుంది. ఈ ప్రభావం శరీరం అంతా కూడా చైతన్య రూపంలో మనం అనుభూతి చెందుతూ ఉంటాము. సో చైతన్య రహితంగా ఉన్న దేహం మృత శరీరం అని ఎలాంటి అమాయకుడు అయినా తెలుసుకోగలుగుతాడు ఈ చైతన్యం లేనప్పుడు. ఏ భౌతిక విధానం ద్వారా కూడా ఆ చైతన్యాన్ని మళ్ళీ దేహంలో తిరిగి ఇక ఆ దేహంలో చైతన్యం వదిలిన తర్వాత మళ్ళీ అదే దేహంలో చైతన్యం సాధారణంగా మళ్ళీ ఎవరు కలిగించలేరు. కాబట్టి అంటే చైతన్యం భౌతిక మూలాల సమ్మేళనం వలన కాకుండా ఆత్మ వలన కలుగుతుంది. సో మన భౌతిక శరీరం ఏమో పంచభూతాలతో అలా ఫామ్ అయిన ఆ చైతన్యం అనేది ఈ భౌతిక పదార్థాల సమ్మేళనం కాదు. అది ఒక శక్తి. అది ఒక స్పెషల్ శక్తి. దాన్నే మనం ఆత్మ చైతన్యం అంటున్నాం. ఏమిటి ఆ స్పెషల్ శక్తి అంటే భగవంతుడు ఇచ్చినటువంటి ఆ ప్రాణం. దాన్ని ఆత్మ అంటున్నాం, చైతన్యం అంటున్నాం. ఆ స్పెషల్ శక్తి వలననే, ఆ ఆత్మ వలననే ఇది కలుగుతోంది, ఆ చైతన్యం మనకు. సో ముండకోపనిషత్తులో అణు ఆత్మ పరిమాణం గురించి మళ్ళీ ఇంకా దాంట్లో కూడా వివరించారు. ఏది 3rd స్కందం 1st చాప్టర్ 9వ శ్లోకంలో ఏషోనురాత్మా చేతసా వేదితవ్యో యస్మిన్ ప్రాణ పంచధా సంవివేశ ప్రాణైశ్చిత్తం సర్వమోత్తం ప్రజానాం యస్మిన్ విశుద్ధి విభవత్యేష ఆత్మ. అణుపరిమాణం ఉన్న ఆత్మ అంటే అణువు సైజులో, యాటమ్ సైజులో ఉందన్నమాట. అంత చిన్న ఆత్మ సంపూర్ణ విజ్ఞానంచే అనుభూతి కాగలదు. మనం దాన్ని అండర్స్టాండ్ చేసుకోవాలంటే కంప్లీట్ విజ్ఞానంతో అర్థం అవుతుంది. ఈ చిన్ని ఆత్మ అణు సైజులో ఉన్న ఆత్మను అర్థం చేసుకోవాలంటే కంప్లీట్ విజ్ఞానం ఉన్నప్పుడు అది అర్థం అవుతుంది. హృదయంలో ఉండి 5 వాయువులచే అంటే ప్రాణ, అపాన, వ్యాన, సమాన, ఉదాన అని ఈ 5 వాయువులు. అందుకే పూజ ప్రారంభించేటప్పుడు కూడా మనం ముందు బ్రాహ్మణులు చేయి కడుక్కోమని ఉదానాయచ, ప్రాణాయచ, వ్యానాయచ, సమానాయచ, ఉదానాయచ అంటూ, అపానాయచ అంటూ వదులుతూ ఉంటారు. సో ఈ 5 ప్రాణాలు, 5 వాయువులు అన్నమాట, పంచప్రాణాలు అంటూ ఉంటారు కదా. అవి ఏమిటంటే ప్రాణ, అపాన, వ్యాన, సమాన, ఉదాన. ఈ 5 వాయువులతో తేలుతూ ఈ అణు ఆత్మ ఈ 5 వాయువులతో తేలుతూ ఉంటుంది. తన ప్రభావాన్ని బద్ధజీవుల దేహం అంతటా కూడా చూపిస్తోంది. ఈ 5 వాయువుల యొక్క కల్మషాల నుండి ఆత్మ శుద్ధమైనప్పుడు దాని యొక్క ఆధ్యాత్మిక ప్రభావం ప్రదర్శితమవుతుంది అని ముండకోపనిషత్తులో వివరించారనమాట. ఈ అణు ఆత్మ యొక్క సైజు, దాని యొక్క ఎప్పుడు అర్థమవుతుంది అన్నది. సో ఈ సంపూర్ణ విజ్ఞానంతో అర్థమవుతుంది. ఇది మనుషుల హృదయాల్లో ఉండి ఈ 5 వాయువులచే తేలుతూ ఉంటుంది ఈ ఆత్మ, ఈ అణు ఆత్మ. దాని ప్రభావం బద్ధజీవుల దేహం అంతా కూడా ఉన్నది చూపిస్తోంది. 5 వాయువుల ఈ కల్మషాలలో నుంచి అది శుద్ధమైనప్పుడు ఆత్మ దాని ఆధ్యాత్మిక ప్రభావం ఏమిటో ప్రదర్శితం కాగలదు అని చెప్తున్నారు. సో శుద్ధమైన ఆత్మను చుట్టి ఉన్న ఈ పంచవాయువులు కూడా వివిధమైన ఆసనాల నుండి అదుపు చేయటానికి హఠయోగ విధానం నిర్దేశింపబడ్డారు. అందుకే ఈ హఠయోగంలో ఈ పంచవాయువుల్ని కూడా కంట్రోల్ చేస్తే అప్పుడు ఈ శుద్ధమైన ఆత్మ చుట్టూ ఉన్న ఈ పంచవాయువుల్ని హఠయోగం కంట్రోల్ చేసి తద్వారా ఆత్మను ప్రదర్శితం చేసుకోవడానికి ట్రై చేస్తుంది అన్నమాట హఠయోగం. కాబట్టి భౌతిక బంధం నుంచి అణు ఆత్మకు ఆ విధంగా ముక్తి కూర్చడానికి అది నిర్దేశింపబడింది. కానీ ఎలాంటి లౌకిక ప్రయోజనం కోసం కాదు. ఈ హఠయోగాలు అవి అందరూ గొప్ప కోసము, ఇలాంటి లౌకిక ప్రయోజనం కోసం చేసేది కాదు. ఆత్మను రికగ్నైజ్ చేయటానికి చేసేది అని చెప్తున్నారు. అదొక పద్ధతి. ఈ విధంగా వేదవాంగ్మయం అంతటా కూడా అణు ఆత్మ స్థితి అంగీకరింపబడింది. ఈ చిన్ని ఆత్మ యొక్క స్థితి, దాని లక్షణం అంగీకరించారు. అంతేకాకుండా బుద్ధిమంతుడైన వాడు
ప్రత్యక్షంగా అనుభవంలోకి తెచ్చుకోగలడు. వివేకవంతులు దానిని అనుభూతి చెందగలరు. కేవలం బుద్ధిహీనుడే అలాంటి అణుఆత్మను సర్వత్రా వ్యాపించి ఉన్నటువంటి విష్ణుతత్వం అని భావిస్తాడు అని అంటున్నారు. అంటే క్లారిటీ అనేది చెప్తున్నారన్నమాట. మరి భగవతత్వమే అది, కానీ దాని గురించి మనం అండర్స్టాండ్ చేసుకోవాలి. అణు ఆత్మ ప్రభావం దేహమంతటా కూడా వ్యాపించి ఉంటుంది. ముండకోపనిషత్తు ప్రకారం అలాంటి ఆత్మ జీవుడి హృదయంలో ఉన్నది అని చెప్తున్నారు. ఆత్మ పరిమాణం అతి సూక్ష్మం, శాస్త్రజ్ఞుల కొలత పరిధికి అతీతం. మనం మెజర్ చేయటానికి కూడా వీలైనంత చిన్నది అది. కాబట్టి కొందరు ఆత్మ లేదని చెప్తూ ఉంటారు, అది తెలియక. వాస్తవానికి హృదయంలో ఆ ఆత్మ పరమాత్మతో పాటు నిక్కంగా నిలిచి ఉన్నది అని చెప్తున్నారు. కాబట్టి దేహంలో ఈ భాగం నుండి దేహపు కదలికలకు అవసరమైన శక్తులన్నీ కూడా ఆత్మ ద్వారానే ఈ చైతన్యం సాధ్యపడుతుంది. మనం చేయి గదిలిచ్చినా, కాలు గదిలిచ్చినా, కంటితో ఏదైనా చూసినా విన్నా, ఇవన్నీ కూడా మరి అవయవాలు ఆర్గన్స్ పోయినా కూడా అలాగే ఉంటాయి. మరి కంటిలో ఉన్నటువంటి ఆ లెన్స్ అవన్నీ రిఫ్లెక్షన్తో చూడగలగటం, ఇవన్నీ పోయిన బాడీలో కూడా ఉంటుంది. కానీ చైతన్యం లేకపోతే ఆ పార్ట్లు ఏమి పనిచేయట్లే. పార్ట్స్ అన్ని కరెక్ట్ గానే ఉన్నాయి, కానీ ఆ పార్ట్ పనిచేసే ఎలక్ట్రిసిటీ లేదు. ఒక మెషిన్ ఉంది, మెషిన్ అన్ని కరెక్ట్ గానే ఉంటుంది, బ్రహ్మాండంగా పనిచేస్తుంది. ఎప్పుడు కరెంట్ ఎలక్ట్రిసిటీ ఉన్నంత వరకు, పవర్ ఉన్నంత వరకు పనిచేస్తుంది. పవర్ లేకపోతే మరి అదే మెషిన్ అన్ని పార్ట్స్ కరెక్ట్ గానే ఉన్నాయి కానీ పనిచేయదు. సేమ్ అదే విధంగా మన బాడీ కూడా మరి ఆ చైతన్యం ఉన్నప్పుడు అన్ని పనిచేస్తాయి. అదే ఆ పనిచేసే శక్తి ఇస్తోంది. అది లేని బాడీలో అన్ని పార్ట్స్ ఉన్నా కూడా ఏది పనిచేయదు. సో మరి అది ఇక్కడ చెప్తున్నారు. అవసరమైన శక్తి దేహపు కదలికలకు ఇది ఈ ఆత్మ నుంచి వస్తోంది. ఊపిరితిత్తుల నుంచి ప్రాణవాయువుని తీసుకువెళ్ళే అంటే ఆక్సిజన్ అన్నిటికీ సప్లై చేస్తూ ఉంటుంది కదా, ఆ శక్తి కూడా అది కూడా ఆత్మ నుంచే వస్తుంది. ఆ శక్తి ఆత్మ తన స్థానం నుంచే ఎప్పుడైతే వెళ్ళిపోతుందో మరి ఈ బ్లడ్ సర్క్యులేషన్ కూడా ఆగిపోతుంది అని చెప్తున్నారు. సో ఈ బ్లడ్ వెసల్స్ యొక్క ఇంపార్టెన్స్ మరి సైన్స్లో మనకి చెప్తూ ఉంటారు. ఆత్మయే వాటి శక్తికి మూలమని వాళ్ళు, అంటే ప్రాణం అంటున్నాం కానీ వీటన్నిటికీ కారణం ఆత్మే. ఆ చైతన్యం అంటే అది ఆత్మేనని వాళ్ళు క్లియర్గా అండర్స్టాండ్ చేసుకోవడం లేదు. అయినా కూడా వైద్య శాస్త్రం హృదయమే దేహం యొక్క సర్వశక్తులకు కూడలి స్థానం అని ఒప్పుకుంది. అంటే హార్ట్ పని చేయకపోతే ఏది కూడా బాడీ పార్ట్స్ పనిచేయవు అన్నారు. ఆ హార్ట్లోనే ఈ ఆత్మ ఉన్నది అని చెప్తున్నారు. భగవంతుడి యొక్క అనురూప ఆత్మలు సూర్యకాంతి కణాలతో పోల్చబడ్డాయి. సో భగవంతుడి యొక్క అంశైన ఆత్మలన్నీ కూడా సన్ రేస్ లాంటివి, సన్ లైట్ లాంటివి. అవి లైట్ రూపంలో వచ్చినట్లుగా ఈ ఆత్మలు కూడా అసంఖ్యాకమైన తేజోమయ కణాలు. సూర్యకాంతిలో ఉన్నాయి కదా ఎన్నో సన్ రేస్ ఉన్నాయి. అలాగే ఈ అనురూప ఆత్మలు ఆ భగవంతుడి కాంతి యొక్క కణాలు. వాటిని ప్రభ అనే నామం అందుకే వాటికి ప్రభ అనే నామం ఉన్నది. ప్రభ అంటే కాంతి రేఖ అని. అది మరి భగవత్ కాంతి రేఖ ఆత్మ. కాబట్టి వేద జ్ఞానాన్ని అనుసరించైనా, ఆధునిక విజ్ఞాన శాస్త్రాన్ని అనుసరించిన ఎవరైనా సరే దేహంలోని ఆత్మ యొక్క ఎగ్జిస్టెన్స్ని ఒప్పుకోవాల్సిందే అని అంటున్నారు. వాళ్ళేమో హృదయం అనొచ్చు, మనం ఆత్మ అనొచ్చు, ఏదైనా కూడా అది లేనిదే దేహం పనిచేయదు. అటువంటి ఆత్మ గురించిన జ్ఞానం భగవంతుడి ద్వారా స్వయంగా మనం భగవద్గీతలో మనకు వివరించారు. సో ఇంత చేస్తే ఈ శ్లోకంలో ఏం చూసామో మళ్ళీ ఒకసారి చూద్దాం. సో ఈ శరీరం అంతటా వ్యాపించిన ఆత్మ నశింపు లేనిదని తెలుసుకో. ఇలాంటి అవినాశి అయిన ఆత్మను నశింపజేయడం ఎవరూ కూడా సమర్థుడు కాదు. అంతవంత ఇమే దేహ నిత్యస్యోక్త శరీరిణః అనాశినో ప్రమేయస్య తస్మాత్ యుధ్యస్వ భారత. అంతవంత అంటే నాశనవంతమైనవి. ఇమే దేహ ఈ భౌతిక శరీరాలు నాశనమయ్యేవి. నిత్యస్య శాశ్వతమైన ఉక్త అని చెప్పబడ్డవి. శరీరిణ దేహదారి యొక్క అనాశిన ఎప్పుడు నాశనం కాని, అప్రమేయస్య పరిమితి లేని అంటే లిమిట్ లేనివి. తస్మాత్ అందుకని
యుద్ధస్వ యుద్ధం చెయ్యి భారత భరత వంశస్థుడా అంటున్నారు. కాబట్టి అవినాశి, నాశనం లేని అపరిమితమైన నిత్యుడు అయిన జీవుడి యొక్క దేహం తప్పకుండా నశించే తీరుతుంది. కాబట్టి జీవుడంటే ఇక్కడ ఆత్మ అన్నమాట. సో అవినాశి, అపరిమితుడు, నిత్యుడు ఈ జీవి, ఈ ఆత్మ వినాశనం లేనివాడు, లిమిట్ లేనివాడు, నిత్యమైన వాడు అయిన ఈ ఆత్మ యొక్క దేహం మాత్రం తప్పకుండా నశించే తీరుతుంది. కాబట్టి ఈ దేహం గురించి నువ్వు వరి అవ్వద్దు. నువ్వు నశింపజేసేది ఈ దేహాన్నే అని చెప్తున్నారు ఇండైరెక్ట్ గా. కాబట్టి నువ్వు ఆ లోపలున్న ఆ అవినాశి, అపరిమితుడు, నిత్యుడు అయిన జీవిని నువ్వేమీ చేయలేవు. కానీ ఆ దేహం మాత్రం నశించే తీరుతుంది. కాబట్టి భరత వంశస్థుడా నువ్వు యుద్ధం చెయ్యి, నువ్వు లోపలున్న ఆత్మ అవినాశి అని చెప్తున్నారు. ప్రకృతి రీత్యా మరి దేహం నశించే స్వభావం, అది ఈ క్షణంలోనే నశింపవచ్చు, లేదా 100 సంవత్సరాల తర్వాత అయినా ఎప్పుడో ఒకప్పుడు నశించాల్సిందే. కాబట్టి అది ఎన్నాళ్ళు ఉంటుంది అనేది కొంత డిఫరెన్స్ ఉండొచ్చు. నువ్వు 50 సంవత్సరాలు ఉంటావో, 100 సంవత్సరాలు ఉంటావో, దాంట్లో తేడా ఉండొచ్చు. కానీ ఎప్పటికైనా నశించవలసిందే. కానీ అనంతంగా దాన్ని ఎప్పుడూ ఉంటుంది అనే అవకాశం లేదు. కానీ ఆత్మ సూక్ష్మమైనది, దానిని చూస్తాం కూడా ఈ శత్రువులకు సాధ్యం కాదు. ఆత్మ ఎక్కడుందో కూడా చూడలేరు. అలాంటి ఆత్మను వధించడం గురించి, ఇంకా చూడలేని ఆత్మని ఇంకెవరు వధించగలరు? ఈ ఇంతకు ముందు శ్లోకంలో చెప్పినట్లుగా ఎంతో అతి సూక్ష్మమైన ఈ ఆత్మ యొక్క సైజునే మనం కొలవలేము. అలాంటి ఆత్మ ఎవరి చేతను చంపబడదు. కోరినంత కాలం లేదా శాశ్వతంగా దేహం మాత్రం రక్షింపబడదు. ఆత్మను చంపలేవు, కానీ మనం ఎంతో కాలం ఉంచుకోవాలి అని అనుకున్న దేహం ఎప్పటికీ ఉండేది కాదు అని చెప్తున్నారు డిఫరెన్స్. కాబట్టి ఈ 2 కోణాల్లో ఎలా చూసినా సరే దుఃఖానికి కారణం లేదు. ఎందుకంటే ఈ దేహం అనేది ఉంటుంది కానీ పర్మనెంట్గా ఉండదు. 50 ఏళ్ళు ఉండొచ్చు, 100 ఏళ్ళు ఉండొచ్చు, కానీ ఎప్పటికైనా పోయేదే. ఆత్మను మాత్రం ఎవరు ఏం చేయలేరు. సో నువ్వు ఈ 2 యాంగిల్స్ లో ఎలా చూసినా కూడా దేహం ఎప్పుడైనా పోవాల్సింది, ఇవాళ కాకపోతే రేపు పోతుంది. నువ్వు చేయాల్సిన పని నువ్వు చెయ్యాలి, కానీ ఆత్మను ఎవరు ఏమీ చేయలేరు. కాబట్టి నువ్వు దేహాన్నే కానీ నువ్వు ఎలాగూ వాళ్ళ ఆత్మను నువ్వేం చేయలేవు. కాబట్టి ఎలా చూసినా నీ డ్యూటీ నువ్వు చేయటం ఓకే అంటున్నారు. కర్మానుసారం ఈ అణుపరిమాణ ఆత్మ వివిధములైన దేహాలను ధరిస్తుంది. కాబట్టి ధర్మాచరణంలో ప్రతి ఒక్కరూ తప్పకుండా అవలంబింపవలసి ఉంటుంది. సో ఎవరి కర్మను అనుసరించి ఈ ఆత్మ ఆ దేహాన్ని తీసుకుంటుంది, కానీ ఎవరి డ్యూటీ వాళ్ళు చేయవలసిందే. అంటే మామూలుగా వెళ్ళి ఎవరిని పడితే వాళ్ళని చంపితే అది పాపం. నువ్వు ఇక్కడ యుద్ధంలో, నువ్వు క్షత్రియుడు, ఒక రీజన్ కోసం యుద్ధంలో సమావేశమయ్యావు. నీ డ్యూటీ ఏమిటి అంటే క్షత్రియుడిగా నీ దేశాన్ని, నీ ప్రజల్ని సంరక్షించుకోవడం. కాబట్టి దానికోసం నువ్వు చేయవలసిన పని. ఒక యుద్ధంలో సోల్జరు అవతల వాళ్ళని చంపితే అది పాపం అవ్వదు, అతని బాధ్యత నిర్వర్తిస్తుంది. బయటకు వెళ్ళి ఇంకెవరినైనా కోపంతో చంపితే మరి అది పాపం. సో అది నీ డ్యూటీని నువ్వు చేయాలి, ధర్మాచరణ తప్పకుండా అవలంబించాలి. మరి జీవుడు దివ్య ప్రకాశపు అంశ కాబట్టి, అంటే భగవంతుడి అంశ కాబట్టి, జీవుడు అంటే ఆత్మ. వేద సూత్రాల్లో అతను ప్రకాశమానుడని ఆత్మను చెప్పారు. కాబట్టి సూర్యుని కాంతి సమస్త జగత్తును ఏ విధంగా అయితే పోషిస్తుందో, ఆత్మ యొక్క కాంతి ఈ దేహాన్ని పోషిస్తోంది. మరి సూర్యకాంతి లేనిదే ఈ జగత్తంతా ఏ విధంగా మరి పనిచేయదో, ఆత్మ లేనప్పుడు ఈ దేహం కూడా అంతే. అలాంటి ఆత్మ దేహంలోంచి వెళ్ళిపోయిన తర్వాత మరి దేహం చెడిపోతుంది. కాబట్టి ఆత్మే దేహాన్ని పోషిస్తోంది. ఈ దేహం స్వతంగా ఇంపార్టెంట్ కాదు, అది లేకపోతే ఈ దేహానికి ఏ విలువ లేదు. కాబట్టి అలౌకికమైన ఈ దేహ పరభావనలచే ఇదేదో ముఖ్యం ఈ శరీరం అనుకుని నువ్వు నీ ధర్మాన్ని త్యజించబాక యుద్ధాన్ని చెయ్యి అని చెప్పి అర్జునుడికి ఉపదేశించారని భాష్యంలో ఇంకొంచెం క్లియర్ గా చెప్తున్నారు. సో యాక్చువల్ శ్లోకం ఏమిటి అంటే, అవినాశి, అపరిమితుడు, నిత్యుడు అయిన జీవుణ్ణి దేహం తప్పకుండా, జీవుడి యొక్క అంతటి నిత్యుడైన ఆత్మ యొక్క దేహం మాత్రం తప్పకుండా నశించే తీరుతుంది, ఇవాళ కాకపోతే రేపైనా. కాబట్టి నువ్వు నీ డ్యూటీ అయిన యుద్ధాన్ని చెయ్యి, అది ఎలాగూ టెంపరీయే. యయేనం వేత్తి హంతారం యశ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతిన హన్యతే. సో ఎవరైతే దీన్ని
వేత్తి భావిస్తారో, హంతారం చంపుతారని భావిస్తారో, మరొకళ్ళు కూడా ఏనం దీనిని మన్యతే తలుస్తారో, హతం చంపబడేదాన్నిగా తలుస్తారో, అంటే ఎవరైతే ఈ ఆత్మ చంపేవాడని తలుస్తాడో, చంపబడేవాడని భావిస్తారో, ఉభౌతౌ అంటే ఆ ఇరువురు కూడా నా విజానీత జ్ఞానరహితులు, జ్ఞానం లేని వాళ్ళు, ఇలా భావించేవాళ్ళు ఈ రెండు రకాల వాళ్ళు కూడా. నాయం అయం ఇది నహంతి చంపబడదు, నా హన్యతే చంపదు, చంపబడదు. సో ఎవరైతే చంపేవాడు అని అనుకుంటున్నాడు, అంటే నేను చంపుతున్నాను అనుకుంటున్నాడు కదా అర్జునుడు. సో ఈ అర్జునుడు చంపేవాడిని అని తలిచినా గాని, చంపబడేవాడు అని భావించినా గాని వాళ్ళు జ్ఞానవంతులు కారు. జీవుడు చంపేవాడు అంటే ఒక ఆత్మ చంపుతోంది అనుకున్నా, లేదంటే చంపబడుతోంది అనుకున్నా కూడా వాళ్ళు జ్ఞానవంతులు కారు. ఎందుకంటే ఆత్మ చంపదు మరియు చంపబడదు అని చెప్తున్నారు. సో ఇదంతా ఆత్మకు సంబంధించినది కాదు అని అంటున్నారు. ఈ ఆత్మ అనేది ఒకరిని చంపదు, ఇంకొకరితో చంపబడదు. ఎవరైనా అలా అనుకుంటున్నారు అంటే వాళ్ళు జ్ఞానవంతులు కాదు అంటున్నారు. సో మారణాయుధాలతో, సో ఇక్కడ భాష్యంలో ఈ వివరణ ఏమిటో చూద్దాం. మారణాయుధాలతో దేహదారి గనక, అంటే ఆత్మ గాయపడినప్పుడు గాయపడ్డప్పుడు దేహంలో ఉన్న జీవుడు మాత్రం చంపబడదు. సో శరీరం గాయపడినా కూడా జీవుడు చంపబడదని మనం తెలుసుకోవాలి. ఎంతో సూక్ష్మమైన ఆత్మను వధించటం ఎలాంటి ఆయుధాలకు సాధ్యం కాదు. ఈ విషయం మనకి ముందు ముందు శ్లోకాలతో ఇంకా క్లియర్గా తెలుస్తుంది. అంతేకాకుండా దివ్యమైన ఆధ్యాత్మిక స్థితి కారణంగా ఆత్మ పదార్హమును కాదు, అంటే ఆత్మ ఏది కూడా ఏమీ కూడా అవ్వదు. ఈ దివ్య ఆధ్యాత్మిక స్థితి కాబట్టి ఆత్మని ఎవరు ఏం చేయలేరు. చంపబడేది లేదా చంపబడవలసినది దేహం మాత్రమే. అయినా కూడా దీని ఉద్దేశం దేహవధను ప్రోత్సహించమని కాదు. సో మనం దేహం కాదు ఆత్మని ఎవరిని పడితే వాళ్ళని చంపేమని కాదు దీని అర్థం అంటున్నారు. మాహింస్యాత్ సర్వభూతాని అనే వేద నియమం ప్రకారం ఎవరి ఎడలా కూడా హింసను ప్రదర్శించకూడదు. సో మనం ఎవరిని కూడా దేహ సంబంధంగా కూడా హింసించకూడదు. కానీ ఇక్కడ ఇది వేరే సిచ్యువేషన్ కాబట్టి, యుద్ధం కాబట్టి, ధర్మాన్ని నిర్వర్తించాలి కాబట్టి చేయవలసిన పని. అలాగే జీవుడు ఎన్నడూ చంపబడరని అర్థమవటం జంతువధను ప్రోత్సహించడం ఎన్నడూ కాదు. కాబట్టి ఈ శరీరం ఎప్పటికైనా పోయేదని వెళ్ళి జంతువులను చంపేయడం కూడా కాదు. ఎవరిని చంపకూడదు, ఎవరి పట్ల హింసలాగకూడదు, జంతువులను కూడా చంపకూడదు. అధికారం లేకుండా ఎవరినైనా సరే వధించుట మహాహేయమైన కార్యం, చాలా తప్పు పని. మనం వేరే జంతువుని చంపడానికి కూడా మనకు అర్హత లేదు. అలా చంపడం చాలా తప్పు అంటున్నారు. అంటే కొన్ని విషయాలు క్లారిటీ చేస్తున్నారు, దీన్ని అపార్థం చేసుకోవచ్చని. మనం చంపేవాళ్ళము కాదు, వాడు చంపబడేవాడు కాదు, కాబట్టి చంపేస్తే పోయేది శరీరమే కదా, ఇది ఎలాగూ టెంపరీ, ఇదంతా మనం తప్పు మార్గంలో అన్వయించుకుని తప్పు పనులు చేసే అవకాశం ఉంది. కాబట్టి అది కరెక్ట్గా అర్థం చేసుకోవాలని చెప్పి భాష్యంలో ఇంకొంచెం క్లారిటీ ఇస్తున్నారనమాట. అలాంటి పని చాలా తప్పు పని. ఎవరిని వధించుటైనా సరే, జంతువునైనా సరే, అలాంటి చర్య దేశ నియమం ప్రకారం, భగవన్ నియమం ప్రకారం దండనీయమే కాగలదు. కాబట్టి దానికి రిజల్ట్ మనం తప్పకుండా పొందుతాం. అనవసరంగా వెళ్ళి ఎవరిని చంపినా కూడా, ఎవరిని హింసించినా అది మనకు తప్పకుండా ఆ పాపం, మనం ఆ ప్రభావాన్ని మనం భరించవలసిందే. ఆ రిజల్ట్ని మనం పొందవలసిందే, దానికి తగ్గ రిజల్ట్. కాబట్టి ఇక్కడ అర్జునుడు ధర్మం కోసం మాత్రమే సంహారంలో వినియోగపడుతున్నాడు కానీ విపరీత తలంపుతో కాదు. ఇక్కడ ఎవరినో వెళ్ళి చెడు భావంతో కాదు, ఇది తన ధర్మం. ఆ యుద్ధం అనే చోట కొన్ని రూల్స్ ఉన్నాయి. మరి ఆ బ్యాటిల్ ఫీల్డ్లో వాళ్ళు చేయవలసిన పని సంరక్షణ, వాళ్ళ దేశాన్ని, ప్రజల్ని కాపాడుకోవటం, ధర్మాన్ని పునరుద్ధరించుకోవడం కోసం అది ఉపయోగింపబడుతున్నాడు కానీ విపరీతంగా ఏదో తప్పు చేయడానికి కాదు ఒకరిని చంపడం. అక్కడ నజాయతే మ్రియతే వా కదాచిన్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. నజాయతే జన్మించదు, మ్రియతే మరణింపదు కూడా, వా ఆర్ అంటే లేదంటే పుట్టదు,
మరణించదు కూడా కదా. అంటే కదాచిత్ ఎప్పుడూను. సో అది ఎప్పుడు పుట్టడం అనేది లేదు, మరణించడం అనేది లేదు. నాయం అంటే ఇది కాదు, భూత్వ జన్మించి, భవిత జన్మించుచు, అంటే వానభూయ అంటే తిరిగి జన్మించటం. అంటే ఇది ఒకప్పుడు పుట్టిందని, ముందు ముందు పుడుతుందని, ఇప్పుడు జన్మించిందని లేదు. అంటే దాని అర్థం ఏమిటి? ఎప్పుడూ ఉన్నది, అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, మరియు ఇది పురాతనమైనది. అయం ఇది ప్రాచీనమైనది. నా హన్యతే చంపబడదు, హన్యమానే శరీరే శరీరం చంపబడ్డా, దేహం చంపబడ్డా ఇది చంపబడదు. ఏది? ఆత్మ. కాబట్టి ఆత్మకు జన్మ లేదు, మృత్యువు లేదు, అది జన్మింపలేదు, జన్మించదు, జన్మించబోదు. సో ఇదివరకు జన్మించి ఉండలేదు, ఇప్పుడు జన్మించలేదు, ముందు ముందు జన్మించదు కూడా. అంటే ఇదేమిటి జన్మించకపోతే ఎలా అంటే దానికి పుట్టికే లేదు, ఎప్పుడూ ఉండది అని చెబుతున్నారు. జన్మరహితం, దానికి అసలు జన్మ అనేదే లేదు, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది అయిన అలాంటి ఆత్మ దేహం చంపబడ్డా కూడా ఆత్మ చంపబడదు అని ఇక్కడ ఇంకా క్లియర్గా ఆత్మ యొక్క తత్వాన్ని చెప్తున్నారు. ఎందుకు? ఎప్పుడు ఉంది, జన్మించదు అని చెప్తున్నారు. అసలు జన్మే లేదు అంటే ఏమిటి? అది ఆల్రెడీ ఎప్పుడూ ఉంది, ఒకప్పుడు లేదు, జన్మించింది అంటానికి కూడా లేదనమాట. సో అంటే భగవంతుడు అదే టైపు, ఆయన అంశ కాబట్టి ఆత్మ కూడా అంతే, ఎప్పుడూ ఉన్నారు. భగవానుడు అనుపరిమాణమైన ఆత్మ కాబట్టే ఆత్మ భగవంతుడి గుణమైన ఈ గుణాలతో ఉన్నది. దేహంలాగా మార్పు చెందదు. కొన్నిసార్లు స్థిరంగా లేదా కూటస్థం అని పిలుస్తారు. ఒక గర్భం నుంచి జన్మించటం, స్థితిని పెరగటం, సృష్టించటం, క్షీణించటం, నశించటం, ఇవన్నీ కూడా దేహానికి కలుగుతాయి, కానీ ఆత్మ ఎప్పుడు ఇలాంటి మార్పులు చెందదు. కాబట్టి ఆత్మకు జన్మ లేదు. అలాంటి ఆత్మ దేహాన్ని స్వీకరించడం వల్ల దేహం జన్మనొందుతోంది, ఆత్మ ప్రవేశించడం వల్ల దేహం జన్మనొందుతోంది. అలాగే ఆత్మ జన్మనొందటం లేదు, అలాగే అది మరణానికి కూడా గురి కాదు అని చెప్పి ఇక్కడ చెప్తున్నారు. కాబట్టి ముసలితనంలో కూడా ఆత్మ ఎప్పుడు నిత్యమైన ఆత్మ, దేహంలాగా ముసలితనం చెందదు ఆత్మ. అందుకే ముసలితనంలో కూడా బాల్యం, యవ్వనంలో ఉన్న ఉత్సాహంతోనే ఉంటారు లోపల, బయట బాడీ అంత ఉత్సాహంతో లేకపోయినా దేహంలో కలిగే మార్పులు ఆత్మ మీద ఆ ప్రభావాన్ని చూపించవు. వృక్షం కానీ ఇంకే భౌతిక విషయాల వలె కానీ ఆత్మ క్షీణింపదు. మన బాడీ కానీ చెట్టు కానీ మెల్లగా ఏదైనా కూడా క్షీణించినట్లు ఆత్మ క్షీణించదు, ఇతరులను కూడా సృష్టించదు. దేహం ద్వారా సృష్టింపబడే సంతానం వాస్తవానికి భిన్నాలైన జీవాత్మలు. సో ఆత్మ వేరే సృష్టి కూడా ఉండదు, అది తనంతట తనే అలా ఉంటుంది. కానీ దేహాన్ని కలిగి ఉన్న ఆత్మ, దేహాన్ని కలిగి ఉన్న కారణంగా వారు ఒక వ్యక్తికి సంతానంగా గోచరిస్తున్నారు. అంటే ఏమిటి? ఆత్మ యొక్క ఉనికి కారణంగా దేహం వృద్ధి చెందుతోంది. అయినా కూడా ఆత్మ మాత్రం ఏ మార్పులు లేకుండా, ఇతర సృష్టులు అనేవి దానికి లేవు. అది వేరే ఆత్మల్ని క్రియేట్ చేయడం లేదు. దేహం క్రియేట్ చేస్తే ఇంకో దేహాన్ని అక్కడ వేరే ఆత్మలు వస్తున్నాయి అందులో, కానీ ఆత్మ ఇటువంటి వాటికి కూడా భిన్నం. కాబట్టి దేహంలో కలిగే మార్పులు 6 మార్పులు ఏమిటి? దేహంలో పుట్టడం, ఒక జీవనం సాగించడం, పెరగడం, ఇతరులను సృష్టించడం, సంతానం, క్రమంగా క్షీణించడం, నశించడం, ఈ 6 మార్పులు దేహంలో జరుగుతూ ఉంటాయి అని చెప్తున్నారు. దేహంలో ఉండే 6 మార్పులకు ఆత్మ అతీతము. కఠోపనిషత్తులో ఈ విషయాన్ని పోలిన విషయం మనం చూడొచ్చు. న జాయతే మ్రియతే వా విపశ్చిన్నాయం కుతశ్చిన్న బభూవ కశ్చిత్ అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. సో ఆల్మోస్ట్ ఇలాగే ఉంది కఠోపనిషత్తులో. ఫస్ట్ క్యాంటోలో 2nd చాప్టర్ 18 శ్లోకాలు ఇదే ఉంది. అన్ని లైన్స్ ఒకటే, ఓన్లీ 2nd లైన్ కొంచెం తేడాగా ఉంది. న జాయతే మ్రియతే వా కదాచిన్ అంటున్నాం మనం, ఇక్కడ వా విపశ్చన్ అంటున్నారు అక్కడ. కదాచిత్ ఎప్పుడు, నాయం భూత్వా భవితా వాన భూయ అంటే అది భూత భవిష్యత్తుల్లో ఎప్పుడు కూడా ఉంటుంది అని చెప్పి అక్కడ ఉన్నారు. అజో నిత్య శాశ్వతోయం పురాణం నా హన్యతే హన్యమాని శరీరే. సో అన్ని
ఒకటే. ఈ సెకండ్ లైన్ తప్ప. ఈ శ్లోకంలో భావం ప్రస్తుత గీతా శ్లోక భావంతో సమానం అయినా కూడా దీని యందు విపశ్చిత్ అనే ప్రత్యేక పదం వాడారు వీళ్ళు. న జాయతే మ్రియతే వా కదాచిత్ అని ఇక్కడుంటే గీతాలో వీళ్ళు వా విపశ్చిన్ అన్న మాట వాడారు. విద్వాంసుడు లేదా జ్ఞానవంతుడు అని దాని అర్థం అన్నమాట. అంటే ఆత్మ అనేది జ్ఞానపూర్వకం, సదా చైతన్యపూర్ణం అనగా చైతన్యం అనే చైతన్యమే ఆత్మ లక్షణం అంటున్నారు. కాబట్టి ఈ హృదయంలో ఆత్మ ఉండే స్థానంలో ఆత్మను మనం కనుగొనలేకపోయినప్పటికీ ఆత్మ ఉనికిని చైతన్యం ద్వారా ఎవరైనా గుర్తించవచ్చు. సో ఆత్మ ఎక్కడుంది అని హృదయంలో మనం చూడలేకపోయినా చైతన్యం ద్వారా గుర్తించవచ్చు. మరి కొన్నిసార్లు మేఘాల కారణంగా ఇతర కారణంగా మనం సూర్యుని చూడలేము, కానీ సూర్యుడి వెలుగును బట్టి పగటి సమయాన్ని గుర్తిస్తాం. అక్కడ మీకు కనిపించకపోయినా మేఘాల వల్ల పగలు ఆ వెలుగు ఉంది కాబట్టి పగలని గుర్తిస్తాం. అలాగే తెల్లవారుజామున కొంత వెలుగు రాగానే సూర్యుడు ఆకాశంలో ఉదయించాడని తెలుసుకుంటాం. అదేవిధంగా అన్ని దేహాల్లో మనిషి అయినా జంతువు అయినా చైతన్యం అనేది ఉంది కాబట్టి ఆత్మ ఉనికిని మనం ఆ రకంగా అర్థం చేసుకోవచ్చు అంటున్నారు. కానీ ఈ చైతన్యం భగవంతుడి చైతన్యానికంటే కొంచెం భిన్నమైనది, వేరైనది. ఎలా? భగవంతుడి చైతన్యం భూత భవిష్యత్ వర్తమాన జ్ఞానపూర్వకం అయితే మన యొక్క చైతన్యం మరుపు స్వభావం కలిగి ఉన్నది. అంటే జీవుడు తన నిజ స్వభావాన్ని మర్చిపోయినప్పుడు దానిని మళ్ళీ తెచ్చుకోవడానికి భగవంతుడి యొక్క ఈ బోధల ద్వారా జ్ఞానాన్ని, వికాసాన్ని పొందవచ్చు. మరి మన యొక్క ఆ నిత్యతత్వాన్ని మనం మర్చిపోయాం. అయితే నిజమైనటువంటి చైతన్యం భగవంతుడిది, ఆయన ఇప్పుడు మర్చిపోరు. అంటే భగవంతుడు మరుపు కలిగినటువంటి జీవాత్మ లాంటి వాడు కాదు. అంటే మనం ఈ బాడీలో ఉన్న ఈ కల్మషాల వల్ల ఆత్మతత్వాన్ని తెలుసుకోలేకపోతున్నాం. భగవంతుడికి అది లేదు కాబట్టి ఆయన ఎప్పుడూ కూడా జ్ఞానపూర్ణుడే. ఒకవేళ జీవాత్మ వంటి వాడే అయితే గనక గీతా బోధలన్నీ కూడా వ్యర్థాలే అంటున్నారు. ఆయన అలాంటి ప్యూర్ స్టేజ్లో ఎప్పుడూ ఉండే ఆయన కాబట్టే, జ్ఞానవంతుడు కాబట్టే ఈ బోధలన్నీ కూడా చేయగలిగారు. అణుపరిమాణంలో ఉన్న ఈ ఆత్మ మరియు పరమాత్మ భగవంతుడు, ఈ రెండు కూడా ఆత్మలలో రెండు రకాలు. భగవదాత్మ, ఆయన యొక్క అంశ అయిన అణు ఆత్మ. ఈ విషయం కఠోపనిషత్తులో ఈ క్రింది విధంగా చెప్పారు. ఏది? అణోరణీయాన్ మహతో మహీయాన్ ఆత్మాస్య జంతోర్నిహితో గుహాయాం తమక్రతువస్యతి పశ్యతి వీతశోకో ధాతు ప్రసాదాన్ మహిమానమాత్మనః. జీవాత్మ పరమాత్మ ఇద్దరు కూడా దేహం అనే ఒకే వృక్షంపై నిలిచి ఉన్నారు. భగవంతుడి కరుణ వలన విషయవాంఛలు, శోకాల నుంచి బయటపడ్డవాడు మాత్రమే అలాంటి ఆత్మ యొక్క మహిమలను తెలుసుకోగలుగుతున్నాడు. సో విషయవాంఛల నుంచి బయటపడ్డవాడు. ఈ విషయవాంఛలు అంటే ఆ ఇంద్రియాలు చూపించే ప్రలోభాల వల్ల కలిగే కోరికలు. ఈ కోరికల నుంచి బయటపడి, ఈ కోరికల వల్లే శోకం కలుగుతోంది. అది తీర్చుకోలేకపోతే శోకం వస్తుంది. సో ఈ విషయవాంఛలు, ఈ శోకాల నుంచి బయటపడ్డవాడు మాత్రమే ఈ ఆత్మ యొక్క మహిమను తెలుసుకోగలుగుతున్నాడు అని కఠోపనిషత్తులో చెప్పారు. సో భగవంతుడు పరమాత్మకు సైతం శ్రీకృష్ణ భగవానుడు పరమాత్మకు కారణుడని రాబోయే అధ్యాయాల్లో తెలుస్తుంది. పరమాత్మ అంటే భగవానుడు అని. ఇక్కడ అర్జునుడు తన నిజమైన స్వభావాన్ని మరిచిపోయి అణు ఆత్మగానే ఉన్నాడు. కాబట్టి శ్రీకృష్ణుడు లేదా ఆయన ప్రతినిధి అయిన ఆధ్యాత్మిక గురువు ఇలాంటి వాళ్ళ నుంచి ఆత్మ వికాసాన్ని పొందవలసిన అవసరం ఉన్నది అని చెప్తున్నారు. సరే, ఇంతకీ మళ్ళీ శ్లోకం ఏమిటో చూస్తే మీనింగ్, ఆత్మకు జన్మ గాని మృత్యు గాని లేదు, అది జన్మించడం లేదు, జన్మించదు, జన్మింపబోదు. ఎందుకంటే ఎప్పుడూ ఉండేది కాబట్టి. జన్మరహితం, అది నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది అయిన అలాంటిది ఆత్మ. దేహం చంపబడినా కూడా ఆత్మ చంపబడదు. వేద వినాశినం నిత్యం యయేనమజమవ్యయం కథం నా పురుషః పార్థ కం ఘాతయతి హంతికం. సో వేద తెలిసినవాడు, అవినాశనం నాశనం లేనిదని తెలిసినవాడు, నిత్యం శాశ్వతమైన ఎవరైతే ఇది నిత్యము శాశ్వతము వినాశనం లేనిది అని తెలిసినవాడు, ఏనమవ్య అంటే ఈ ఆత్మను అజం పుట్టుకలేనిదని,
అవ్యయం అంటే నాశనం లేనిదని, క్షయం లేనిదని తెలిసినవాడు కథం ఏ విధంగా స పురుష అతడు పురుష ఉమ్, ఉమ్, అతను పార్థ కం ఎవరిని ఘాతయతి చంపించును, హంతికం చంపును, ఎవరిని చంపిస్తాడు, ఎవరిని చంపుతాడు అంటున్నారు. సో ఎవరు పార్థ ఆత్మ నాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది, అజో అని అంటే పుట్టుక లేనిది, అవ్యయమైనది అని తెలిసినవాడు ఎవరిని అయినా ఎలా చంపుతాడు లేదా చంపిస్తాడు అని అంటున్నారన్నమాట. సో ఆత్మని ఎవ్వరు కూడా చంపలేరు. ఆ ఆత్మ నిత్యము నువ్వు చంపుతున్నాను అనుకుంటున్నావు, నువ్వు చంపుతున్నావు ఆత్మను, నువ్వు చంపలేవు. నువ్వు నిజంగా ఆత్మతత్వం తెలిస్తే నీకే అర్థమవుతుంది. ఆ ఆత్మ నిత్యమైనది, పుట్టుక లేనిది, అవ్యయం అలా అని తెలుసుకున్నవాడు ఎవరిని కూడా చంపడు. ఎవరినైనా ఎలా చంపుతాడు, ఎలా చంపిస్తాడు అని. వాస్తవానికి ప్రతిదానికి కూడా ఒక ప్రయోజనం ఉంటుంది అని భాష్యంలో వివరణ చూద్దాం. అంటున్నారు పూర్ణ జ్ఞానవంతుడైన వాడు ఎక్కడ ఏ విధంగా ఒక దానిని సరైన ప్రయోజనం కోసం వినియోగిస్తాడో తెలుసుకుని ఉంటాడు నిజమైన జ్ఞానవంతుడు. ఒక ప్రయోజనం కోసం ఏ విధంగా మనం వినియోగిస్తాము, పూర్ణ జ్ఞానవంతుడు ఎక్కడ ఏ విధంగా ఒక వస్తువును సరి అయిన ప్రయోజనం కోసం ఉపయోగించాలో తెలుసుకుని ఉంటాడు. అలాగే హింసకు కూడా ఒక ప్రయోజనం ఉంది, కానీ దాన్ని ఎలా ఉపయోగించాలనే విషయాన్ని జ్ఞానవంతుడికి తెలుస్తుంది. ఆ హింసను హంతకుడికి ఉరిశిక్ష విధించినప్పుడు న్యాయమూర్తిని మనం నిందించకూడదు. అలాగే ఎందుకంటే అతను ఉరిశిక్షని, హింసను న్యాయ సూత్రాల ప్రకారం అమలు పరుస్తున్నాడు. అతను ఏదో ఆ వ్యక్తి మీద కక్షతో కాదు, అతను చేసిన పనికి ఇది రూలు అని ఆ సూత్రాలలో ఉంది కాబట్టి దాన్ని అమలు పరుస్తున్నాడు. హత్య గావించిన వాడికి మరణదండన విధించాలి అని అక్కడ ఉన్నది. అలాగే చేసిన ఘోర పాపానికి అతను మరుసటి జన్మలో దుఃఖభాగుడు కావలసిన అవసరం ఉన్నది అని మానవ ధర్మశాస్త్రంలో మను సంహితంలో తెలియజేశారు. మను సంహితంలో ఈ మానవ ధర్మాలు ఉన్నాయి. మనకి ఈ సోషల్ రూల్స్ ఎలా అయితే లాలో ఉన్నాయో మన యొక్క న్యాయశాస్త్రంలో ఈ ప్రపంచంలో మన ఈ సోషల్ రూల్స్ మానవ ధర్మాలన్నీ కూడా మను సంహితంలో ఉన్నాయి. సో ఈ జన్మలో చేసిన ఘోర పాపానికి నెక్స్ట్ జన్మలో వాళ్ళు శిక్ష అనుభవించాలి అని ఆ మను చరిత్రలో ఉన్నది, మను సంహితంలో. కాబట్టి అంటే హంతకుడికి రాజు ద్వారా విధింపబడే ఉరి శిక్ష మంచిదే, ఎందుకంటే శ్రీకృష్ణుడు యుద్ధానికై ఆదేశింపగా అలాంటి హింస పరమధర్మమేనని మనం అర్థం చేసుకోవాలి. భగవంతుడే యుద్ధానికి ఆదేశించినప్పుడు ఆ హింస ధర్మమే. శ్రీకృష్ణుడి కోసమే చేయబడ్డ అలాంటి యుద్ధంలో సంభవించే హింస అనేది హింస కాదు అని అర్జునుడు అలాంటి ఆదేశాన్ని అర్థం చేసుకుని ఆ విధంగా అనుసరించాలి. భగవంతుడే చెప్తున్నారు, ఎందుకంటే రూల్స్ క్రియేట్ చేసి రూల్స్ చెప్పిన భగవంతుడే చెప్తున్నారు అంటే అది ధర్మాన్ని ఆచరించడమే. ఎందుకంటే ఆత్మ అనేది వధించబడేది కాదు కనుక న్యాయాన్ని నెలకొల్పడానికి ఇలాంటి నామమాత్రపు హింస ఆమోదనీయమే. శస్త్రచికిత్స అంటే ట్రీట్మెంట్ ఒక రోగిని బాగు చేయడానికి కానీ చంపడానికి కాదు. అంటే వాళ్ళ యొక్క పాపాలను ఆ రకంగా వాళ్ళు అనుభవిస్తే అక్కడికి అదే అయిపోతుంది. కాబట్టి శ్రీకృష్ణుడి ఉపదేశాన్ని అనుసరించి చేయబోయే యుద్ధం జ్ఞానపూర్ణమే, దానిలో పాపానికి ఏమాత్రం అవకాశం లేదు అంటున్నారు. సో ఈ శ్లోకం ఏమిటంటే ఆత్మ నాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది, అవ్యయమైనది అని తెలిసిన వాడు ఎవరినైనా ఎలా చంపుతాడు, చంపిస్తాడు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. వాసాంసి జీర్ణాన్ని పాతబడిపోయినటువంటి శిథిలమైన వాసాంసి బట్టలు యథా ఏ రకంగా అయితే విహాయ వదిలిపెడతాము, నవాని అంటే నూతన వస్త్రాలు కొత్తవి గృహ్ణాతి గ్రహిస్తారో నరోపరాణి అంటే మానవుడు అపరాణి ఇతరాలను వేరే వస్త్రాలను అంటే జీర్ణమైపోయిన వస్త్రాలను ఏ రకంగా అయితే వదిలేసి క్రొత్త వస్త్రాలను గ్రహిస్తాడో మనిషి,
వేరే ఇతర క్రొత్త వస్త్రాలను గ్రహిస్తాడో తథా ఆ విధంగా శరీరాన్ని అంటే దేహాలను విహాయ వదిలిపెట్టి జీర్ణాన్య అంటే జీర్ణాన్ని అంటే నిష్ప్రయోజనమైన శరీరాన్ని వదిలిపెట్టి అన్యాని వేరే భిన్నమైనటువంటి సంయాతి గ్రహిస్తాడు. దేనిని? నవాని దేహి దేహదారి క్రొత్త శరీరాన్ని స్వీకరిస్తాడు. అంటే మనిషి పాత బట్టలను త్యజించి కొత్త బట్టల్ని ఎలా అయితే ధరిస్తాడో ఆత్మ కూడా జీర్ణమైన దేహాలను త్యజించి నూతన దేహాలను పొందుతుంది అని చెప్పి చెప్తున్నాను ఇక్కడ. సో మార్పు అనే విషయం ఆత్మ దేహాలను మారుస్తుంది అనేది సత్యం. ఆత్మ అని ఇక్కడ మన క్లియర్గా భగవంతుడే చెప్తున్నారు, ఈ జీర్ణమైన శరీరాన్ని వదిలి కొత్త దేహాన్ని తీసుకుంటుంది అని. కాబట్టి ఆత్మ దేహాలను మారుస్తుంది అనేది నిజమే అని ఇక్కడ మళ్ళీ మనకు భాష్యంలో గుర్తు చేస్తున్నారు. సో ఈ ఆత్మ ఉనికిని కొందరు ఆత్మ లేదు, ఏమీ లేదు, బాడీ పోతే ఇంకంతే అని కొందరు అనుకోవచ్చు. అలాంటి ఆధునిక విజ్ఞాన శాస్త్రవేత్తలు ఏ విధంగా హృదయం నుంచి శక్తి కలుగుతుందో వాళ్ళు వివరించలేరు. ఈ హార్ట్ నుంచి మనకి ఇది ఈ చైతన్యం ఎలా వస్తుంది? ఓకే, బాడీ పార్ట్స్ ఈ రకంగా పనిచేస్తున్నాయి కరెక్టే, కానీ మెషిన్ పార్ట్స్ పనిచేస్తున్నాయి, పవర్ అనేది ఎక్కడి నుంచి వస్తుంది అనేది వాళ్ళు ఎక్స్ప్లెయిన్ చేయలేకపోయినా దేహంలో జరిగే మార్పులన్నీ కూడా వాళ్ళు అంగీకరిస్తారు, ఈ రకంగా పనిచేస్తోంది అని. అలాగే మరి పుట్టిన తర్వాత బాల్యం నుంచి యవ్వనం నుంచి ముసలితనం, ఇవన్నీ కూడా ఈ దేహంలో మార్పులని వాళ్ళు ఒప్పుకుంటున్నారు. ముసలితనం తర్వాత మరి వేరే దేహం తర్వాత మార్పు అనేది వేరొక దేహంలోకి వెళ్తుంది. ఈ విషయం ఇదివరకే మనం 2.3 దేహినోస్మిన్ యదా దేహే కౌమార్యం యవ్వనం జరా తదా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి అని చూసాం 13వ శ్లోకంలో. సో అది ఇంతకు ముందే చూసాము. కాబట్టి దేహం వేరొక దేహానికి ఆత్మ వెళ్తూ ఉంటుంది. భగవంతుడి కరుణతోని ఇదంతా సాధ్యపడుతుంది. స్నేహితుడి కోరికను ఇంకొక స్నేహితుడు ఏ రకంగా అయితే తీరుస్తాడో ఆత్మ యొక్క కోరికను పరమాత్మ తీరుస్తాడు. ఆత్మ పరమాత్మలను ఒకే వృక్షంపై కూర్చుని ఉన్న 2 పక్షులతో ముండకోపనిషత్తులో మరియు శ్వేతాశ్వేతరోపనిషత్తులో పోల్చారు. మనం వింటూ ఉంటాం ఇది 2 పక్షులు ఉన్నాయి అని. ఆ 2 పక్షుల్లో ఒకటి ఆత్మ వృక్ష ఫలాలను ఆరగిస్తోంది, ఇంకొక పక్షి శ్రీకృష్ణుడు అంటే భగవంతుడు ఆ పక్షిని ఫలాలను తినే పక్షిని తన మిత్రుణ్ణి చూస్తోంది. ఈ పక్షులు 2 గుణరీతిలో ఒకటే, ఎందుకు? ఆయన అంశే కాబట్టి ఆత్మ కూడా. అయితే ఒకటి భౌతిక వృక్షపు ఫలాలతో పడుతోంది, రెండవది తన మిత్రుడి కార్యాలకు కేవలం సాక్షిగా నిలిచి ఉన్నది అని చెప్తున్నారు ఇక్కడ. సాక్షిగా శ్రీకృష్ణుడు సాక్షి అయిన పక్షి అయితే అర్జునుడు ఫలం ఆరగించే పక్షి. అంటే ఆత్మ శరీరంలోకి వెళ్తోంది. వాళ్ళు ఇరువురు కూడా స్నేహితులే అయినా అందులో ఒకటి గురువు, రెండో వాడు శిష్యుడు. ఈ సంబంధాన్ని మర్చిపోవడం వల్లే ఆత్మ ఒక వృక్షం నుంచి ఇంకొక వృక్షంలోకి లేదా ఒక దేహం నుంచి ఇంకొక దేహంలోకి మార్పు చెందటానికి కారణం అయింది. ఈ రిలేషన్షిప్ మర్చిపోయినప్పుడు ఆత్మ బందీ అయ్యి ఎప్పుడు ఇలా శరీరంలోనే ఉంటుంది. ఎప్పుడైతే ఈ రిలేషన్షిప్ని తెలుసుకుంటుందో అప్పుడు మోక్షం వచ్చి ఆధ్యాత్మిక శరీరంలోకి వెళ్తుంది. అంటే దేహం అనే వృక్షంపై జీవాత్మ తీవ్ర ప్రయాసను అందుతూ ఉంటాడు. కానీ అది పక్కనే ఉన్న మిత్రుడైన వేరొక పక్షిని ఉపదేశం కొరకై అర్జునుడు శ్రీకృష్ణుణ్ణి శరణు వేడిన విధంగా గురువుగా అంగీకరించిన వెంటనే శీఘ్రంగా సర్వశోకాల నుంచి విముక్తి చెందగలదు. కాబట్టి ఈ ముండకోపనిషత్తు, శ్వేతాశ్వేతరోపనిషత్తు 2 కూడా ఈ విషయాన్ని ధృవీకరిస్తున్నాయి. సో మనం ఎప్పుడైతే ఈ ఆత్మ అనేది అంటే మనం భగవంతుణ్ణి గురువుగా అంగీకరించినప్పుడు ఈ శోకాలన్నిటి నుంచి, ఈ భౌతిక ప్రపంచం నుంచి విముక్తి పొంది ఆధ్యాత్మిక శరీరాన్ని పొందొచ్చు. సమానే వృక్షే పురుషో నిమగ్నో నీశయా శోచతి ముహ్యమానః జుష్టం యదా పశ్యత్యన్యమీశం అస్య మహిమానమితి వీతశోకః. పక్షులు 2 ఒకే వృక్షంపై ఉన్నా కూడా ఫలమారగిస్తున్న పక్షి ఫలభోక్తగా వ్యాకులతను చింతను కలిగి ఉంటుంది. 2 ఒకే వృక్షంలో ఉన్నాయి, ఈ దేహంలో ఉన్నాయి, కానీ ఫలమారగించే పక్షి మరి ఫలభోక్త, అది ఫలాలను అనుభవించాలనే వ్యాకులతతో చింతతో ఉంటుంది. కానీ
ఆ పక్షి భగవానుడైనటువంటి తన మిత్రుని వైపుకు ఏదో ఒక విధంగా దృష్టిని సారించినట్లయితే, అతని వైభవాలను తెలుసుకోగలిగినట్లయితే శీఘ్రమే సర్వచింతల నుండి విముక్తి పొందుతుంది అని చెప్తున్నారు. పక్కనే ఉన్న ఆ భగవంతుడైనటువంటి ఆ మిత్రుని వైపు గనక దృష్టిని సారించినట్లయితే, ఆ వైభవాలు తెలుసుకోగలిగినట్లయితే తీవ్రమే ఈ సర్వచింతల నుండి విముక్తి అవుతుంది. అర్జునుడు ఇప్పుడు తన నిత్యమిత్రుడైన శ్రీకృష్ణుడికి అభిముఖుడై అతని నుండి భగవద్గీతను అవగతం చేసుకుంటున్నాడు. ఆ విధమైన శ్రవణం ద్వారా అతడు శ్రీకృష్ణుడి యొక్క దివ్య వైభవాలను సంపూర్ణంగా అవగతం చేసుకుని శోకదూరుడు కాగలడు. సో పితామహుడు, గురువులు, దేహ మార్పుల గురించి చింతింపవలదని అర్జునుడు ఇక్కడ భగవానుడితే బోధింపబడ్డాడు. సో వాస్తవానికి ధర్మయుద్ధంలో సంహరించడంలో అతడు ఆనందాన్ని కనపరచవలసి ఉన్నది. ఎందుకంటే ఆ విధంగా వాళ్ళు తమ దేహ కార్యాల ద్వారా సంక్రమించిన పాపాలను నశింపజేసుకోగలరు. సో ధర్మయుద్ధంలో చంపబడ్డం వల్ల కూడా వాళ్ళ పాపాలన్నీ పోతాయి. కాబట్టి యజ్ఞవేదికపై లేదా ధర్మయుద్ధంలో దేహాన్ని త్యజించిన వారు శీఘ్రమే అన్ని రకాల దేహ కర్మల నుంచి విముక్తులయ్యి ఉత్తమ జన్మను పొందుతారు. కాబట్టి అర్జునుడి చింతకు కారణం లేదు అని ఇక్కడ భాష్యంలో ఇంకొంచెం మనకి ఎక్స్ప్లెనేషన్ ఇస్తున్నారు. ఎందుకంటే మరి యుద్ధంలో చంపబడ్డప్పుడు అది ధర్మయుద్ధం కాబట్టి వాళ్ళ పాపాలన్నీ కూడా పోతాయి. అందుకని యుద్ధంలో చంపబడ్డం మంచిదే అని చెప్తున్నారు. సో పాత వస్త్రాలను వదిలి కొత్త వస్త్రాలను వేసుకున్నట్లుగా ఆత్మ కూడా జీర్ణమైన శరీరాలను వదిలి నూతన దేహాలను పొందుతుంది అని భగవంతుడు ఇక్కడ చెప్తున్నారు. ఈ శ్లోకం చూసి క్లాస్ స్టాప్ చేద్దాం ఈ రోజుది. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. సో ఈ ఆత్మను నా చిందంతి ఛేదింపలేవు ఎవరు, శస్త్రాన్ని ఆయుధాలేవి కూడా ఈ ఆత్మను ఛేదింపలేవు. ఏనం ఈ ఆత్మను నా దహతి అంటే దహింపలేవు ఎవరు, పావక అగ్ని దహించలేదు ఆత్మను. తర్వాత ఏనం అంటే ఆత్మ, ఈ ఆత్మ అని అర్థం. ఈ ఆత్మను క్లేదయంతి తడపలేవు, ఆపో నీరు, నక్లేదయంతి నచక్లేదయంతి తడపలేదు కూడా, ఆపో నీరు. సో నశోషయతి అంటే ఆరబెట్టలేదు, మారుతః వాయువు. సో ఈ ఆత్మను ఏ ఆయుధాలు ఛేదింపలేవు, అగ్ని దహింపలేదు, నీరు తడపలేదు, వాయువుతో ఆరబెట్టబడలేదు. మరి మనం బట్టలు తడిస్తే గాలి వస్తే ఆరుతాయని చెప్పి బయట ఆరబెడుతూ ఉంటాం. సో వాయువు అన్నిటినీ ఆరబెట్టే లక్షణం ఉన్నది. కానీ ఆత్మను వాయువు కూడా ఆరబెట్టలేదు, నీరు తడపలేదు, అగ్ని దహించలేదు, ఏ ఆయుధాలు కూడా ముక్కలు చేయలేవు అని ఆత్మ యొక్క లక్షణాలను ఇక్కడ చూస్తున్నారు అన్నమాట. ఏది కూడా ఆత్మను అంటలేదు, ఏది చేయలేదు. సో అది ఈ శ్లోకం. సో రేపు నెక్స్ట్ క్లాస్లో 24th శ్లోకాన్ని కంటిన్యూ చేద్దాం. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అటెండెన్స్ ని తీసుకోండి, క్లిక్ చేయండి. అటెండెన్స్